Hello? Hello? গিরিগিথানি, খানি টেকনিক্যাল ডিস্টারবেন্স আহান দের হানতে, হাবিও না হুনিয়ার বুললাং হানতে। ওয়ালো, ইয়ে করে এটা। হরেন্দ্র হুনরতা? হ্যালো? ফিনিশ থেকে দেয়া। ও, হ্যালো। হানতে গিরিগিথানি, এবাতে মোরে দেহিয়ার বারো মোর কথাতা হুনিয়ারতা? আচ্ছা। হানতে কিতা বুললেতে উবাকা মি কম্পিউটার পাশ করিয়া গেলুয়া এবং গেলুয়া যানার পিছেদে গিয়া গিরিগিথানি ফিজিক্সলো এমএসসি পাস করলু, কম্পিউটারলো ইয়ে করলু। এর পিছেদে গিয়া পয়লা Institute of Advanced Studies and Science and Technology, ওবত চাকরিত হমেইলু। ওপেত্ত পুরি বারো আকদিন রাতি গুয়াহাটি ইউনিভার্সিটি ফিজিক্সর head of the department, computer সায়েন্সর head of the department Hugo, মোর অজা উগো, রাতি মনীন্দ্র কাকাইর ঘরে ভাড়া আসিলু, গজে গিয়া মাতলোগা, কালি লাস্ট ডেট আছে, তিতে এপ্লাই নাও করেছ, তোর এপ্লিকেশনহান বাসেয়া আমি আসি। তি আনা মনারগো, গুয়াহাটি ইউনিভার্সিটি চাকরি করানি মনারগো, না না মনারগো? কালি লাস্ট ডেট। যদি মনার তাইলে কালি এপ্লাই করিস। এর পিছে আর দিন এপ্লাই করলু, করিয়া দিয়া ইন্টারভিউ কিতা হইয়া গুয়াহাটি ইউনিভার্সিটি 4 বছর চাকরি করলু। ওপি তেজপুর ইউনিভার্সিটি আরম্ভ হইল 94-এ। ওপি তেজপুর ইউনিভার্সিটি পৈলাকার ভাইস চ্যান্সেলরগো প্রফেসর কিশোরী মোহন পাঠক স্যার, মররু অজাগো ফিজিক্সর। ওপেইত তেজপুর ইউনিভার্সিটির পৈলাকার vice chancellor sir অজা উগই গিয়া গুয়াহাটি ইউনিভার্সিটিত গিয়া মোর কুঠাওত গেলগা। মোরে না পেয়ে আরাক কুঠাওত মাতে গেছে, আরাক কুঠাওত বাসে আসু। তারে আখরুম। আইলে মোরে দেহা করো বললো। গিয়া দেহা করলুগা। দেহা করলু আর দুয়ারান ঘাট বুললো। দুয়ারান ঘাটে মাতলো, মি তোরে এপেইত্ত নিয়া যানা মনাউরি তেজপুর ইউনিভার্সিটির প্রতিষ্ঠাতা অধ্যাপক হিসাবে, বা মি প্রোগ্রামারগো ইয়া গুয়াহাটি ইউনিভার্সিটিত আসিলু, লেকচারারগো হিসাবে। একই র‍্যাঙ্ক হইতো, কিন্তু ঠিক computer science department Wuhan হংকরানি এবং কম্পিউটারর সংস্কৃতিহান হাব্বিগো তোর দায়িত্ব পড়তে। তি আইতেই দাও। গুয়াহাটি এরা দিয়া তেজপুরে আনি আনতে মি আকখুলা সিদ্ধান্ত লনা আনতে মি মাতলু, স্যার কতদিন আন মোরে সময় দে, মোর ঘরর গিথানকর লগে টটরানি লাগতই নাই। ওতা বুলিয়া গেলুগা। গিয়া আমি, মোর ঘরর গিথানক সুনন্দা সিংহ, তেইর লগে বারো উপেইত মোর জিলক ইলিনা সিংহ জরম অসিলি, তানু সৌগ অসিলি তেই উপেইত। আনতে আলোচনা করলাম সেন্ট্রাল ইউনিভার্সিটিগত যানাই হবা অইতই পাউরি, এপেইতে বেতন টেতন খানি ইয়র, রেগুলার হাই জিকা বুললা আনতে। গিয়া high sir me আইতু বুলল আর অ্যাপয়েন্টমেন্ট লেটার আন দিয়া। অর্থাৎ তেজপুর বিশ্ববিদ্যালয়র পৈলাকার তিনগো ফ্যাকাল্টি মেম্বার যারা অ্যাপয়েন্টমেন্ট দিছিলা তিনহান ডিপার্টমেন্ট আরম্ভ করানিকা 94-এ। ওদাত মোর দায়িত্বহান, মি আইয়া কম্পিউটার সায়েন্স ডিপার্টমেন্টহান আরম্ভ করলুগা। এবং মি ওপি প্রতিষ্ঠাতা, কিন্তু লেকচারার। এর পিছে প্রমোশন নাওর। প্রমোশন না আনতে প্রমোশনর সময় অজা গিরকে মাতলো তাই, ভাইস চ্যান্সেলর গিরকে মাতলো তাই, হাব্বিতাও তি দলা অবদান দর, কিন্তু পিএইচডি আর নাইলে তোরতা, আমি তোরে প্রমোশন এহান দেনা নুয়ারিয়ার। পিএইচডি তে কার আন্ডারে করতু? ওবাদে মি আকখুলা আসিলু, পিছে দে আরাক দুগো জয়েন করলা। হাই ওহানতে মিতে স্যার কার আন্ডারে করতু? ওপেতে আইআইটি গুয়াহাটির আরম্ভ হইল, আইআইটি গুয়াহাটির গৌতম বড়ুয়া স্যার, মোরও এক্সামিনার আসিল। তাই একমাত্র গাইড দিয়া পারতই। তাহলে তাহলে টটরলো আর স্যারে, গৌতম বড়ুয়া স্যারে মোরে বানা পারো। কারণ আইআইটি যে ডিপার্টমেন্টহান করতে মোরে আইআইটি কানপুরে যাবাকা দিয়া পেঠাছিলা, ব্লু প্রিন্টহান করানিকা। ওবে অজাই আসলেতে গৌতম বড়ুয়া স্যারে আমার ব্লু প্রিন্টহান করেছিল। মোর তাতে অ্যাডমিনিস্ট্রেশনর অভিজ্ঞতা নেয়ছিল। স্যাররে মাতলু হানতে মাতের ওহানতে আমার আইআইটি নিয়মেতে বাহিরর আওয়ারে নেই। তি তোমার ভাইস চ্যান্সেলর হয়ে যদি টটরিয়া পারমিশন লিখলা পারর মি তোরে গাইড দিতৌ, আদারওয়াইজ মি নিজেত্ত চেষ্টা করে নুয়ারতৌ। ভাইস চ্যান্সেলরগই মাতলো আর গিয়া Special permission লইয়া করলো। হুদ্দা মোরতা নাগই, মোর পিছে আরাক ফ্যাকাল্টি মেম্বার আহরতা। ঔসাদে গৌতম বড়ুয়া স্যারর আন্ডারে তো কম্পিউটার সায়েন্সে পিএইচডি করিয়া 2001-এ। এর পিছেদে গবেষণাহান মোরতা আরম্ভ অইল। এর পিছেদে গিয়া প্রফেসরগো অইলুগা, রিডারগো অইয়া পিছেদে প্রফেসরগো অইলুগা। প্রফেসর অনার পিছেদে ফ্রান্সেত্ত মোর বিষয়হানলো তানু রিসার্চার অর লাগের বারো ভিজিটিং প্রফেসরগো বা রিসার্চারে বুলতারা। হান্তে সেপ ল্যাবে তানু মানু বিসারেছে হান্তে অ্যাপ্লাই করিয়া আছিলু। লগে ফোনে তানু মোর ইন্টারভিউহান নিলাগা। ইন্টারভিউহান দেনার দিনহান, আগেকার দিনে তো তাপহানলো জবর আছিল, মোরে স্যালাইন কিতা ইতে মোর গরগিথানকে গিয়া হসপিটালে নিয়া স্যালাইন দিয়া। আগদে বৌদিতারা, আগদে মি ইন্টারভিউ দিলু, ঔসাদে ইয়া সিলেক্টেড অইয়া মি ইয়ত গেলুগা। ফ্রান্সে বছর আহানর কা SAP Research Lab, Sophia Antipolis, France, ঔপেই রিসার্চার অইয়া থাইলু। থাইয়া ঔপেই রিসার্চ কিতা কিতা করলু, রিসার্চর বহুত, আগো ইউরোপিয়ান পেটেন্ট, দুগো ইউএস পেটেন্ট, ঔপেই থাইতেই এপ্লাই, মোর দুগো মেন্টর স্টুডেন্ট আছিলা, যেতারে মেন্টরিং করলু, তানুরেলো করলু। বারো ছয় সাতহান, চারি পাঁচহান রিসার্চ পেপার বারো জার্মানিত্ত পড়িল লেরিকর, এসাদে লেরিক, ইয়েতা লিখালিয়া বারো আলথক অইয়া আইলু। বর্তমানে মি তেজপুর বিশ্ববিদ্যালয়র কম্পিউটার সায়েন্সর প্রফেসরগো এবং স্কুল অফ ইঞ্জিনিয়ারিংর ডিনগো। এহানেই শিক্ষাবিদ হিসাবে মোর সংক্ষিপ্ত পরিচয়হান। হান্তে এহানাত মোর ইমা বাবা অজা আহিয়ে যেতা দেছি, মোর ঘরর মানুহে যেহান দেছি, ঔতারই অবদানহান, প্রতিফলনহান যায় মোর রেজাল্ট এতা বা মোর কাম এতার মাঝে। তাই ঘরর মানুহে তে বিয়ার পিছেদে হাবি charge hand over করলা মোর গরগিথানক এগো সুনন্দা সিংহ। তেই গবেষণার সময় এহানাত আসলে তে মোর গরগিথানক এগো সুনন্দার, সহধর্মিণীর তেইর অবদান দল আগো। তেই মোরে আজিও প্রেরণা দেরি সাহিত্যত গবেষণাত। অবশ্য মি তে গবেষণাতে বা তে প্রায় লমইলগা কেরিয়ারহানাত, মোর লক্ষ্যহান যেতা আছিল তা হাবি সম্পূর্ণ অইল। সম্পূর্ণ অইল হান্তে এবাকা ওয়াইন্ডিং আপ করুরি, এবাকা পাঁচগো না কিতা পিএইচডি মোর আন্ডারে করিয়া নিকুললা। এবাকা আগো আছে, হয়তো আরাক আগো লইতু বা না লইতু, রিটায়ারমেন্টর আগে রিস্ক লো নুয়ারিয়ার। হান্তে মোরতা এহানেই মানে শিক্ষাবিদ আগো হিসাবে মোর পরিচয়হান, বারো সাহিত্যিক আগো হিসাবে তে মি তে আসলে অ্যাক্সিডেন্টালি বা সিচুয়েশনে বাধ্য অইয়া মি আজি সাহিত্যত আহেছু। যদিও মি জরম অছু ঘর উগো ভাষা, সাহিত্য, সংস্কৃতির ডাঙর কেন্দ্র আগো, কারণ বাবা নিজেই নাট্যকারগো আছিল, নাটকলো দিনে রাতিয়ে আছিলাং, নাটক করেছিলাং। মি প্রায় 200 ক্রু মি অভিনয় করেছু বিভিন্ন নাটকে বারো ইয়ত। অকরা 8 বছর বয়সে বাবাই ঠেলা দিয়া ভিখারি শৌ করে স্টেজগত বরা দিছিল, কাদে কাদে করুণা রস সৃষ্টি করেছিলু। লমইতে বোধহয় ইডিপাস অইয়া ইয়ে করলু, বারো তেজপুর ইউনিভার্সিটিত অমরজ্যোতি চৌধুরী গিরকে গীতে মিলিয়া ইয়ে করলু। হান্তে এসাদে সাহিত্যর পরিবেশ আহান মি পাছিলু, আমার ঘরে হাবি সাহিত্যিক, ভাষা, সাহিত্য বা আমার সমাজর বিভিন্ন মানু আয়া থাইলাগা। বুড়াবার আমলেত্ত এহান চলেছে। বুড়াবার সময়ত গোকুলানন্দ গীতিস্বামী গিরক, অবৈদ্য আমার সড়ক বাবা, তানু হাবি আমার ঘরে আয়া থাইলা, বুড়াবার লগে আসিলা বুলিয়া হুনলাং, মি তে বাবা বুড়াবারে না দেহেছু। বাবার সময় দেখলু গুরু বিপিন সিংহ, বাবাই কিতা আগদিনে রাজকুমার, সেনারিক রাজকুমাররাং নাচা হিকানিকা গুরু বরণ করেছিলা। সেনারিক রাজকুমার বাবার মামাকগর, হান্তে উ গুরু বিপিন সিংহ আয়া আসিলগাও নি, মি কনাক আছিলু, ইমারাংত হুনেছিলু তা। ওপেইত জাভেরি সিস্টার্স আমারাং আসিলা, ওই মোরে উরে লইয়া আটেছিলা বুললা। এখন জাভেরি সিস্টার, দর্শনা জাভেরিরে মিটিং আহানাত এরে কত মাহা আগে পেইলু, পেইল মাঝে মাতেছিল, মোরে উরে লইয়া কনাকে আটেছত বুললাং, তিও নিংসিং নাও থাইবে ম্যাডাম, মিও নিংসিং নাও আছে, ইমারাংত হুনেছিলু। আজি মোর ই করেছিল লেরিক আহান উরহানাত লইয়া আন, ইয়ে ল দিয়া দে বুলিয়া মি খুত্তল দেছিলু, মোর Seducing the Rain God copy Ahan. এর পিছেদে কালীপ্রসাদ কাকা, মি তে কাকা বুলিয়া ডাকলু, কারণ কনাকত্ত তানু আমার ঘরে আইলা, থাইলা, দেখলাং, ব্রজেন্দ্রদা, বারো আরাকউ নানান, বোধহয় মি নিংসিং নাউরি হাবিরে। বারো উবাকাউ মি এগো কালীপ্রসাদ, এগো ব্রজেন্দ্র বুলে নাউ হারপাছিলু। ডাঙর অইয়া পিছেদে হারপেইলু এতা। হান্তে এসাদে করে পরিবেশ আহানাত আসিলু। বারো উপির মাঝে আমার ঘরে বাবা ছাড়াও ইসে নিজেও ইয়েগো আসিলি, গল্প ইকরলো। মোর খুলা বেয়কগো, তা শক্তি কুমার সিংহ, তা আর্টিস্টগো। আমার ঘরর ফ্যামিলি ম্যাগাজিন আহান আসিলতাই দেশ পত্রিকা। দেশ পত্রিকা আইলে মোর পিয়নক যেগো ভানুমতি বুললু, জানে বুললা, তেই ইলতাই লেরিকর পকগ। কিসাদে উপিত মাটিক তামকরেসিলু সময় মাতে নুয়ারুরি। তেই হাবি লেরিক এতা পইলা তেই তাম পাকরিরি। মানে ইংরেজিতে নুয়ারিরি হান্তে অন্যতা। এর পিছেদে গিয়া তেই পাকরিয়া লমকরলে, বাবাই পাকরিয়া লমকরলে, আমি বেইবুনি এতাই পিছেদে আমি পত্রিকা এতা বা লেরিক এতা আমি পাকরলাংতা। হান্তে শরৎচন্দ্রত্ত করিয়া হাবি পেইরাংতো হুনেসিলু। বারো অঞ্জলি পেই, তেই শিক্ষিকা আসিলি। ও অঞ্জলি পেইগো কিতা করলো, এমাটিক লেরিক পাকরলো, যে মি ইলিয়াড, ওডিসি, কিতা কিতি, এতা গ্রিকর, এতা মি নাও পাকরেসু, আজি পেয়াও নাও পাকরেসু। পেইরাংতো পুরি, এতার য়ারি দা হুনেসু। কিয়া Apple of Discord এহান বিবাদর কারণ অইল, এতা অইল, এতা অইল, এতা হাবি পেই মোরে ইয়ে দিল। মিও কিতা কিতি ইকরলে পইলা, হুকাং পেই বুললাং, অঞ্জলি পেইরে দেহুইলু। আমার ঘরর মানুরে দেহুইলু। বারো বাবার পিছেদে মোরে গার্জিয়ানগো হিসাবে নিয়াম চেইলগো মোর জেঠা বেয়ক জিতেন্দ্র কুমার সিংহ। তানু হাবি চলিলাতা মোরে, কিন্তু তানু দৈগিও অঞ্জলি পেই বারো দাদা অকালে দৌ অইলা। বাবাও দৌ অইল, এরে ভানুমতি সিংহ 96 বছর বয়সে মোর পিয়নক দৌ অইলি। তেই আসলেতে আমার পরিবার এহানর থম্বের জাঙহান পারাইয়া আসিলি। বারো ইমা ইলতাই একেবারে করুণাময়ী, হুত্তুমে তেইর বানাওহান হুদ্দা নিজর জিপুতরাং নাহয়, হাবিরাং শিলকরে পারেসিলি। হুত্তুমে অর্থে ইমাও আসিলি। বারো তেই অতিথি সেবাতে নিয়াম করলো, ওহানে অতিথি আমার ঘরে নিয়াম আইলা। ওহানে আমি এ পরিবেশ এহান পাইলাং। এতাত্ত জিঙে ডাঙর য়ারিহান, ও সময় ওহানর মাঝে, গাঙে, বারোমুনির মাঝে, লাইব্রেরি আহা আসিল। ঔগই আসলেতে মোর জ্ঞানর থম্বেইহান। কারণ লাইব্রেরিগত এমনও লেরিক মি পাসিলু, সাহিত্য লেরিকেত্ত করিয়া। ঔপেইর মাঝে মি প্রায় 3-4 হাজারর লেরিক, 4000 লেরিক আসিল লাইব্রেরিগর মাঝে। এতা নিয়াম পাকরলু মি। এমনকি মোপাসার সিমন্স পাপ্পা বা আর অন্যান্য যেতা মোপাসার যেতা গল্প আসে, ঔতাও বিশ্ব সাহিত্যর সাথে অনেক ঔতা ইন্দ্রকুমার সিংহ গিরকগাছি হাবিয়ে তানু পুল করিয়া থদেছিলা। বারো কোনো জিনিস আহান লাগের বুললে ইন্দ্রকুমার সিংহ গিরকগাছি, তানু এমাটিক শিক্ষিত আসিলা, বারো এমাটিক আসিলা, তানুরাং গিয়া দেহুইলাং, তানু লয়া টটরলু। হাবিত্ত মোরে গল্পর মাঝে বাবার লগে আলোচনা করানি লাজ পেয়া, কারণ রোমান্টিক ইয়ো কিতা কিতি উঠারান্তে, মি বাবার নিয়াম বন্ধুগো মাধব সিংহ, তা নিজেও গল্প ইকরলো, বারো গল্পর ডিটেইলিং কিসাদে করানি, কিতা করানি, এমাটিক নিখুঁত করে হারপাছিল এবং সমালোচনা করেছিল। তা নিজে জ্ঞানহান আসিল হান্তে। ঔ অজা ঔ মোরে দেহুয়া দিল। কবিতার ব্যাপারে চানমণি ওঝা, তার কবিতা মি আবৃত্তি করে করে আটলু। চানমণি ওঝা। এসাদে করে মি একটা কন্ডিউসিভ এনভায়রনমেন্ট আহান পাসিলু, সাহিত্যিক আগো হঙনি। কিন্তু মোর ইন্টারেস্ট সাহিত্যিক আগো অনার বা কবিতা গল্প ইকরানি সুপ নেয়ছিল। মোর ইন্টারেস্টহান বিজ্ঞানে। মি আসলেতে মনে প্রাণে বিজ্ঞানর ছাত্র। কিন্তু কলেজে যেবাকা পাকরাত আইলু, ঔপেই দেখলু আমার সাহিত্যহান বুলিয়া যেহানলো আমি গর্ব করিয়ার। কবিতার মাঝেতে ব্রজেন্দ্র কুমার সিংহ, ঔপেইত্ত ইয়র মদন মোহন মুখার্জি, সেনারূপ, এতার কবিতা তা তো অদ্ভুত কবিতা ইকরলা, বহুত ইয়ে আছিল। কিন্তু গদ্য সাহিত্যর দিকে আহান জবর লেইরা আছিলাং। ঔবাকা ইন্দ্রকুমার সিংহ বা ব্রজেন্দ্র সিংহর গল্প ছাড়া আর গল্প নেই। যেতা আহান দুহান আছিল তা বেশিরভাগই মেলোড্রামাটিক। দেশ পত্রিকা পাকরলু হান্তে মি কম্পেয়ার করে পারলু। ঔ সময় মি সংকল্প করলু দাই মোরতা গল্প ইকরানি লাগতই, উপন্যাস নেই হান্তে উপন্যাস ইকরানি লাগতই, এবং মোর নিজর চেষ্টালো আকদিন আমার সাহিত্য এহানরে অন্যান্য ভাষার সাহিত্যর লগে পারেঙ আহানাত মি বহুইতৌ, বহুইতৌ। এসাদে সংকল্প আহান 20 বছর, 19-20 বছর বয়স ঔবাকা মোর, ঔবাকা করেছিলু। এবং আমার ঠারে উপন্যাস ঔবাকা নেয়ছিল হান্তে, জয়া বুলিয়া উপন্যাস আহান ইকরলু। ঔবাকা 1979-এ ইকরিয়া লমকরেছিলু। কিন্তু ঔহান ছাপা করাত আগু নেই, কালীপ্রসাদ কাকা ঘরে আইছিল, অমুক ঘরে আইলে ঘরর মানুয়ে পাকরলা, কালীপ্রসাদ কাকায় পাকরিয়া ও হবা আছে বুলিয়া বাখান করিয়া ইকরানি ইকরলা। এর পিছেদে যেবাকা নুৱা দৃষ্টিত মি সম্পাদকগ অইলু, ঔবাকা ঔহান ধারাবাহিক নিকুলেছিল শান্তিদার পত্রিকা ঔহানাত, মি সম্পাদকগ বিষ্ণুপ্রিয়া মণিপুরী। পিছেদে বিয়ার পিছে এমাটিক ঔবাকাতে মি বিয়া করেছিলু, এমাটিক কাঁচা আছে, মি নিখোঁজ আছু বুলিয়া বিজ্ঞপ্তি আহান দিয়া আর না ছাপেছে, আজি পেয়াও না ছাপেছে, মোর করপেক ঔহান এবাকাও আছে, হানতে মি চেষ্টা করতৌ ঔহান করানি। এতার হাদিগত মি গল্প ইকরলু, পৈলাকার গল্পহান কেথকপি। এবং কিন্তু ঔহান পৈলা পাবলিশ অছে হান নাগই। পিছেদে প্রায় তিনহান ইকরানির পিছেদে ঔপেই দেশবন্ধু সিংহ বুলিয়া বরাক প্রবাহ বুলিয়া পত্রিকা আহান চলিল। ঔ পত্রিকা ঔহানর সম্পাদক দেশবন্ধু আমার গাঙর। তা নিজেও গল্প ইকরলো, উপন্যাস ইকরলো। তা মাতলো, তোমার ঘরত হাবি সাহিত্যর চর্চা করতারা, তিতে ইকরা ইকরি না করতারা, হুদ্দা বিজ্ঞান এহানলো থাইলে। হাইদা ইকরেছু, এসাদে উপন্যাস আহান ইকরেছু, ঔপেই তো গল্প আহান দুহান ইকরেছু। উদয় গল্প আহান বাছিয়া দিসতা। ঔপেইর মাঝে মি গতনেই ফুল বুলিয়া গল্পহান বাছিয়া দিলু। এবং গল্পহান ছাপানির লগে লগে চারিবারাত্ত চিঠি আহিল, মতামত আহিল, হাবি হারৌ অইল, মিও হারৌ অইলু। ঔহানর কা বুলিয়া খানি সামাজিক শাস্তি আহানও পাছিলু। ঔতা এবাকা নাও মাতিং। এর পিছেদে গল্পহান, কারণ ঔহানর মাঝে রেডিক্যাল থটস খানি আছিল। হানতে ঔপেইত ব্রজেন্দ্রদার পৈলা ঔপেই চিঠিহান, পাঠকর চিঠিহান আহিল। ঔ ব্রজেন্দ্রদার চিঠিহানে মোরে নিয়াম প্রেরণা দিছিল। এর পিছেতে ইকরতে থাইলু, ইকরতে থাইলু। এবাকা পেয়া মি 33হান গল্প ইকরেছু, তাত প্রায় 30হান গল্প পাবলিশ অছে। ঔতাত্ত তিনহান লেরিকে পাবলিশ অছে। স্মৃতিকুমার সিংহর ছোট গল্প প্রথম সংকলন প্রকাশ করেছিল তাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, প্রকাশক বারো সংকলক ডক্টর কালীপ্রসাদ সিংহ। এর পিছেদে মি এনজিও আগ করেছিলু, আমার মানু ফাউন্ডেশন বুলিয়া, ঔগত্ত পুরি লুকুলিল আমার মোর 3.5 হাত হপন। এর পিছে পৌরিত্ত পুরি লুকুলিল পিছেকার লেরিকহান, ইয়র, নামরিল হজক বিসারেয়া। এর থাংনাত, মোটামুটি এর থাংনাত গিয়া তা অনুবাদ না করলো। অনুবাদ অইয়া ঔপেইত্ত ইন্ডিয়ান লিটারেচারে 2000 কতি থাং 11ত ঔপেই সুনীল গাঙ্গুলি এডিটর অয়া আছিল। পৈলা মোর মরাঘাটর মাছ ঔহানর ইংরেজি অনুবাদহান লুকুলিল। অনুবাদ করেছিল তাই শুভজিৎ ভদ্র বুলিয়া, অধ্যাপক আগই, গিরক আগই, মোর নিয়াম প্রিয়গ। এর পিছে রামলালে ইংরেজিত অনুবাদ করলো মোর গল্প উতা। আসলেতে ঔপেইত তা লুকুলিল god for a night, রাতি আহানর ভগবান বুলিয়া কৃষ্ণ স্বভাবর, আছে কৃষ্ণ স্বভাবর সাইকোলজিক্যাল চেঞ্জ ঔহানলো ইকরেছিল। এর পিছে এতে রামলাল গিরকে একেবারে 3 বছর একদম সাধনার দেখি করিয়া, seducing the rain god বুলিয়া ইংরেজি লেরিক আহান লিখলা দিল। ঔহানলোতে হুদ্দা ভারতবর্ষ নাগই, পৃথিবীর হাব্বি দেশে এবাকা এহান ফৌকরে দিয়াইল আমার মোর গল্পতা। এবং আজি ব্রিটিশ লাইব্রেরিত, ওয়াশিংটনে প্রেসিডেন্টগর লাইব্রেরিত, বারো ভারতর বিভিন্ন সেন্ট্রাল লাইব্রেরি রামমোহন ফাউন্ডেশনে 500 কপি লইয়া বিলা দিয়াইলা, হানতে আছে। কিন্তু দুঃখর কথাহান অইলতাই ত্রিপুরা বারো আসাম, আসামর সরকারে বা আমার পক্ষত্ত কোনো ইনিশিয়েটিভ না নেছিগা। আমার ঠারর পৈলাকার এরে ইন্টারন্যাশনাল লেরিক এহান আমার লাইব্রেরিত থাক বুলিয়া মিও দুঃখ পেয়া আগরও নাও মাতুরি। কারণ ত্রিপুরাত আমার যত লাইব্রেরি আছে বা ইয়ে আছে, তাত থানা থকছিল, বা আসামরত থানা থকছিল, কিন্তু রামমোহন ফাউন্ডেশনে দিল্লিত তানু 500 কপি লইয়া হাবি বিলাসি। কারণ এতা হাবি মি রয়্যালটি যেবাকা পাউরি পে মোর পাবলিশারগই মোরে দের। আসলেতে ইন্টারন্যাশনাল লেভেলে মোর সাহিত্য, আমার সাহিত্যহান ফৌকরে দিল তা রামলাল সিংহ, কৃতিত্বহান তারতা। কারণ মি যতহান বানা পেয়া গল্প করেছিলু, উতাত্ত জিঙে গিরক গেছে। এহান ইলতাই মোর সাহিত্যত মোর খানিপ্রা অবদানহানি। এবং এবাতে আর মোর লক্ষ্যহানও প্রায় ফইলু, হানতে আর ইকরানিও নাও ইকরুরি উসাদে। বারো আমার সাহিত্যর বর্তমান ইয়তা অবস্থাহানও নিয়াম শোচনীয় আছে, অবক্ষয়র অবদে গেছেগা, ভবিষ্যৎহানর উজ্জ্বল কোনো ইয়ে নাও দেহুরি, বা নাও দেহিয়ার। হানতে আজিকার দিনে ঔতা নাও টটরিক, বিশ্লেষণ করিক হাইয়ান, কিন্তু মি now দেহুরি যে আমার কনাক লেং এতা, যেতার 30-40 বছর, 50 বছরর তলর লেং এতার মাঝে ওসাদে গল্পকার আমি না দেহিয়ার নিয়াম। এরে একমাত্র হয়তো মি নিয়াম ঠিক করি হইলতাই শুভাশিস সিংহ সমীর, মানুয়ে কি দিয়া লেহাও সপাত লাল্লাম ইতরাতা লেরিক ওহানর লেখক। বাকিতে মি উসাদে না দেহুরি, আমার গল্প কথা সাহিত্য কিন্তু নিয়াম আরাকউ বারো দুর্বল হইতে। কবিতাতে মাতে নুয়ারতৌ, ওহান কবিতার মানুয়ে মাততাই। এরে আনি গিরিগিথানি, এতা হাব্বি আসলেতে মোরতা নাগই, এতা হাব্বি মোর গিরিগিথানিরতা। সমাজর প্রক্রিয়া আহানর মাধ্যমে প্রয়োজন আহানাত মি করেছিলু তা। এহানি মোর সংক্ষিপ্ত পরিচয়হান। এবাতে আমার মূল কথাহানাত আহিক। গিরিগিথানি, আজি করোনা ভাইরাসর ডরে আমি ঘরে বইয়া আছি হানতে এরে সংস্থাগই এরে গ্রুপ এহানে হাবিরে আকপেই ফুলকুরিয়া হুনুয়ারে আন জবর হারৌ হইল, তানুরে আমি ধন্যবাদ দেউরি। আমি আজি বিশ্লেষণ করানি থক। আমার দৃষ্টিকোণেত্ত এ টেইপাং মানুতে আমি নিজরে সেলফ সার্টিফাই করিয়ারতা মনুষ্য তাউনি প্রকৃতির শ্রেষ্ঠ জীব। কুঙ্গই মাতেছিলা? আমি নিজরে নিজে মাতেছিতা। না গাছ বিরুকে জন্তুয়ে মাতেছিলা তা, না প্রকৃতিয়ে নিজে সার্টিফাই করেছিল তা আমি শ্রেষ্ঠ বুলিয়া। মাতে নুয়ারতা, আমি নিজে নিংকরিয়ার। কিয়া মাতিয়ার ওহানর কারণ আহানও আছে। কিন্তু প্রকৃতির দৃষ্টিকোণেত্ত তা আমি কিতা? করোনার ডরে গৃহবন্দী হয়ে আছি সময় এহানাত আমি আত্মবিশ্লেষণ করলে মনে অরতা মোরতা প্রকৃতির দৃষ্টিকোণেত্ত আমি মনুষ্যতা এবাকা প্রকৃতির অনাবশ্যক অঙ্গসাত, অর্থাৎ রিডান্ডেন্ট, অপ্রয়োজনীয়। কারণহান ইলতাই প্রকৃতি ইমাগই হাবিত্ত নিয়াম, হাবিত্ত আরূপী শক্তি, মেধা শক্তি দিয়া মনুষ্য তারে সৃষ্টি করেছে তা আশা চুটি আহানলো। তানুর মেধা শক্তিল, তানুর চিন্তা শক্তিল, তানুর বিবেকল, তানুর পাঙ্কাল্পা আতল, তেই সৃষ্টি এহান, সৃষ্টির মূল আধার এ পঞ্চভূত বুলতারা, জি, বৌ, আকাশ, মাটি, পানি এতা লিক লিক করিয়া রক্ষা করিয়া থদিতাই। হাবি জীব এতা জিংতা অয়া থানির কা প্রয়োজন মতো তানে এতা ব্যবহার করতাই। ওহানে এ ডাঙর দায়িত্বহান প্রকৃতি মাই মনুষ্যর আতর পাঁচগো আঙুলিত অর্পণ করেছে। এরে পাঁচই আঙুলিত। ওহানে সাত যোগশাস্ত্রর মুদ্রা বিজ্ঞানে আমি পেয়ারতা এ পঞ্চভূত এতা মনুষ্যর পাঁচগো আঙুলির মা অধিষ্ঠিত আছে। জি বড়ি আঙুলিগত, বৌ এগত, আকাশ, মাটি, পানি। কিন্তু নিজর জ্ঞান বিজ্ঞানলো অহংকারী এরে মানু এতাই নিজর দায়িত্ব পাহুরিয়া নিজর বলিয়াতে হানিল প্রকৃতির সৃষ্টি এতারে আজি ধ্বংস করানিত লাগলা। গঙ্গার পানি, হা খান, মাটি, বিজ্ঞান প্রযুক্তির আবর্জনালো মাং করলা। প্রকৃতি ইমাগো উপায় নেইয়া বুদ্ধি লৌসিং কম নিজর বাকি শৌ সুমারালো জঙ্গলে টেঙারাত কোয়ারেন্টাইনে লুকিয়া থাইলি। ওয়াও শহরে নগরে থাইলা তেইর অধর্মী জিপুত এতার সালেদে এসেনশিয়াল সার্ভিসর শিবির দেখি যেমন খংনাং, নিম আদি গাছ এতা উবা করিয়া থ দিয়া গেলিগা। ওতারও আমি অত্যাচার করিয়ার। ওতার ডাল কাপে দিয়ার, পাতায়ও করিয়ার, ওপে ইলেকট্রিক লাইনলো পুড়ে দিয়ার। তানু তবু, তানুর এরে মানু এতার হাব্বি অত্যাচার সহ্য করিয়াও, এরে এসেনশিয়াল সার্ভিসর শিবেই, যেতা আজি করোনা ভাইরাসর ডাক্তার, নার্সর দেখি আমারে দিয়া যিতারাগা। এতাই অক্সিজেন বারো ইং সেয়া দিয়া তানু ডিউটি করিয়া থাইলা। উতাই নায়া কৌরব তেঙ্কল এহানে জঙ্গলে টেঙারাত আক্রমণ করিয়া ধ্বংসলীলা করানিও করলা। সীমাও লালইলারও প্রকৃতি মায় রুদ্র রূপ ধরল। ভয়ঙ্কর অদৃশ্য করোনাস্ত্র নিক্ষেপ করল। মরণর ডরে ত্রাহিমাম, ত্রাহিমাম বুলে বুলে চিকারি দিয়া দিয়া কৌরব তেঙ্কল মনুষ্যতা আজি আমি এতা হাব্বি নিজর ঘরে ঘরে আজি কোয়ারেন্টাইনে লুকিয়া থাইলাম। গঙ্গার পানি, হাক, মাটি, হাবি বারো নির্মল অইল। জীবজন্তু পাহিয়া পলেই হাবি দুয়াত নিকুলিয়া অকুতোভয়ে মুক্ত বিচরণ করানি অকরলা। এতা দেহিয়া মনে অরতা প্রকৃতির দৃষ্টিকোণেত্ত মনুষ্য এতা এবাকা প্রকৃতির অনাবশ্যক অঙ্গসাত। যেতা অক, এরে সংঘরোধর সময় এহানাত আমি বিশ্লেষণ করতাঙাই, বিশ্লেষণ করতাঙাই যে এপেক্স বা শ্রেষ্ঠ অঙ্গগ বুলিয়া যেগো লেপ করেছি, এগো অনাবশ্যক অ্যাপেন্ডিক্সগো অইলে, ঔগত কুমলেই না নোয়ারা লাগলে যেতা বালা নার, ঔতা অইলে ঔবাকা অঙ্গচ্ছেদ এহানি উত্তম বিধানহান। হানতে মিনিং খালকরুরি দেখা দিয়া হেরি। এ পৃথিবী এহানাত্ত মনুষ্য বুলতারা জীব এতা নেইলে বোধহয় প্রকৃতিহান বারো থমথম করিয়া হারৌ অয়া আসাং পায়া হবায়া থাইতে পারিয়া বুলিয়া। এহান ভুল অইতেও পারে। এহানর মূল ভিত্তিহান চিন্তাহানর উল্টায় কত বছর আগে মোর আর্টিকেল আহান আছিল, India's North East, a War and Peace Painting বুলিয়া। এবাকাও মোর ওয়েবসাইটগত আছে। ঔহানর পৈলাকার স্ট্যাঞ্জা ঔহানাত মি সিস্টেম ডাইনামিক্সহান, যে কোনো system, system may be environment, system may be society, system may be anything, social organization. ঔহানাত মি ইকরেছিলুতা, A stable society is the one which maintains over time its features, like its heritage, language, literature, culture, et cetera, at a certain level. A fashionable alternative term of stability is sustainability. Sustainability has two components, resistance to changes and resilience to a stable state. The agent of change is disturbance or perturbation. When disturbance is beyond certain threshold, society transits to an alternative stable state or equilibrium state. এহান হাব্বির cow applicable or. অর্থাৎ স্থির অইয়া আছে সমাজ আহান বা দেশ আহানাত যেবাকা disturbance or, perturbation or, ঔপেই অস্থিরতা আহান অর, অস্থিরতা আহানর সালেদে চেঞ্জ, পরিবর্তন অনার চেষ্টা আহানর উপেই সিস্টেম এহানে রেজিস্ট করের। চেঞ্জ এহান নাক, শক্তিগদে নাক, নাক বুলিয়া। যেসাদে সমাজ আহান অইলে, সমাজর মানুতাই চেষ্টা করতারা যাতে আকতাই চেঞ্জ এহান নাক। হব্বাগদে অইলেতে ঠিক আছে, নাইলেতে চেঞ্জ নাক। উন্নতির দিকে নাই, অবনতির দিকে অইলেতে। বারো অইয়া থাইলেও সীমাগর আকোয়ান পেয়া সীমাও না লাল অইলেতে রেজিলিয়েন্স আলথক অইয়া বারো স্টেবল স্টেট এহানাত আহে, স্থিতি স্টেট এহানাত আহে। যদি সীমাও লাল পড়লে আরাক আকপেই যারগা আর আলথক অইয়া আহে নোয়ারে। প্রকৃতিরতাও ঔহান। আজি করোনা ভাইরাসর গৃহবন্দী অসি সময় এহানাত প্রকৃতি প্রেমীতাই পৃথিবীর মানুতা হাব্বিয়ে এবাকা প্রকৃতির এরে গড় ফিরন এহান। এহান তানু বিশ্লেষণ করতাই, আত্মবিশ্লেষণ করতাই, প্রকৃতির গজে আমি করেছিলাং এতা লালো এতা না চুমস এতা, কিহান করানি থকল, কি সীমাও পেয়া করানি লাগেছিল। এবাকা অর্থনীতিবিদ এতাইও খালকরতাই, অর্থনীতি এহান, অর্থনীতিহানে গজরহান না প্রকৃতিহানে, প্রকৃতিহানরে নির্মল করিয়া থনাহান আমার মুখ্যহান। এবাকা খালকরিল আত্মবিশ্লেষণর সময় এহান। অবশ্য এহানতা এহানর পিছেদে অর্থনীতিতা নিম্নগামী অইতই, অর্থাৎ তলেদে যিতই। হাব্বি প্রায় দেশরতা কম বেশি তলেদে যিতই। দেশ আহানর হাব্বি মানুরতা না যিতেও পারে। আকতারতা নিয়াম যিতই, আকতারতা কম যিতই। বারো আমি হারপেয়ার স্পষ্ট দেখিয়ার যে করোনার এ ডর এহান যানার পিছেদে রাজনীতিত নুয়া সমীকরণ আহান আহিতই পৃথিবীর রাজনীতিত। কিন্তু যেহান অইয়া থাক, আমার সমাজেও এহানর পিছে এহানাত পরিবর্তন আইতই। কিসাদে পরিবর্তন আইতে পারে, ঔহানও আজি বিশ্লেষণ করি গিরি। তবে আহানতে মিতে ইকোনমিস্টগো নাগই, মি রাজনীতিবিদগো নাগই, কিন্তু আমার সমাজহানাত আহানতে বোধহয় পরিবর্তন আহান আইতইতাই। এহানাত আমি হারপেইলাং যে আমার সমাজ এহানতে গাঙর নিয়াম অইয়া আছিতা, মাটির লগে আমার সম্পর্কহান। মাটিত্ত যে কোনো কারণে আমি খানি দূরেও পড়েছিলাংগা। বারো আলথক অইয়া আমি মাটিত খেতিত বারো যিতাঙাইগা। আমার গাঙঘরর গাঁওবুড়া পুরুষ এতাই খালকরতাই লপুকে খেতি না করিয়া, বাড়িহানাত খেতি না করিয়া, হাবি কু পড়িয়া আছিল। এবাকা বাজারেত্ত আনে নোয়ারিয়ার। কোনো জিনিস আহান আমি আনে নোয়ারিয়ার। সবজি আহান না পেয়ার, হৌপাত আকতা না পেয়ার, বাড়িহানাত গিয়া খুঁটা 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 লিকালিয়ার। হানতে এরে খ্যাতিহান নানা অন্যান্য আরাক অঙ্গ আহানলো, আরাক রূপ আহানলো হয়তো আইতই। আমার চুমকার খেতি অথবা অর্গানিক ফার্মিং, কিন্তু খেতি ছাড়া আমি আর অর্থনৈতিক উন্নতি করানি নাও পারতাম। এহান আমার বেসিকহান। ঔহান মি হারপাউরি, কারণহান ইলতাই এপেইত অর্থনীতিবিদ অমর্ত্য সেন বা ব্যানার্জি তানু নোবেল পুরস্কার পাসি, নানান ওই নানান কথা আদিহান আলোচনা করতারা, আমি তে উ লেভেলর তা নাগই। কিন্তু মি খালকরুরি আমার অর্থনীতি এহানর এক্কারে হারনাপাসু মানু আগো হিসাবে, থিওরি হারনাপাসু আছে। আমার অর্থনীতির মূল মডেলগো না থকরতা প্রজিউমার ইকোনমি। আমি দিনে দিনে কনজিউমার অইতে থার। আমার যেতা লাগের জিনিস এতা হাব্বি দুয়ারত্ত মানুয়ে প্রডিউস করতারা, আমি কনজিউম করিয়ার। আমি প্রডিউসার নাগই। না আমার খানিহান, না আমার ফুতিফালি, না আমার সংস্কৃতির কা লাগের জিনিস এতা। আমি সবসময় কনজিউমারিজম এহানাত হমাসিলাগা। আমারতা এবাকা লাগের জিনিস এহানি আমি প্রজিউমার, মানে আমি প্রডিউসার, নিজর লাগের উহানি আমি নিজে প্রডিউস করতাঙাই, বারো লময়া থাইতই এতা আমি অন্য পেইত আমি সাপ্লাই দিতাঙাই, অন্য তারা আমি বেচতাঙাই। অর্থাৎ প্রডিউসার বারো কনজিউমার, এ দুইহানি আমার অনা লাগতই। ও তাইলে আমি স্বাবলম্বী অইতাঙাই, নিজর জাঙে উবা অইতাঙাই। এরে পরিবর্তন এহান আনা থক বারো আইতই, বাকি গিরিগিথানি যেতা হুনিয়ার এতা হয়তো খালকরতাঙাই। কারণ আনতা আমারতা মাটিহানর কাদাত যানা লাগতই, খেতি করানি লাগতই। উহানর সালেদে আমার গারিতাদৌ প্রতিরোধ ক্ষমতা, ইমিউনিটি, যেহান আমাকে আস্তা পৃথিবীর মূল কনসার্নহান, যে প্রতিরোধ ক্ষমতা। আমারতাতে মাটির মানু মাটি সানিয়া আছিলাং হানতে প্রতিরোধ ক্ষমতা নিয়াম আছিল। এবাকা উহান নেয়ইল হানতে মি নিজেও ডায়াবেটিস আছে। নুয়ারা ইলাং, নুয়ারা আছি, এতা। এবাকা প্রতিরোধ ক্ষমতা বাড়ানির কা বুলিয়া যেতা খেতি লাগের, আমার চুমকার ধানর খেতির কথা আর নাগই। এবাকা আমারতা নিংথৌ করুর খেতি, যেতারে গিলয়ও বুলতারা হিন্দিত, অথবা আমার এরে আন্দির খেতি, এতা পৃথিবীর ডিমান্ড বাড়তই হয়। যেসাদে ক্লোরোকুইন ট্যাবলেটরতা বাড়েছে, আন্দিরতাও বাড়তই, ইয়েইতই। এতা আমি প্রডিউস করলে হয়তো আমি নিজেও অভ্যাস থাইতাঙাই, বাড়ে যাইতাঙাই, এগিয়ে গিয়ে। হ্যাঁ। এসাদে করে সমাজ ব্যবস্থা, যেতা সমাজর নেতা আছি, উতাই সমাজ ব্যবস্থা বিশ্লেষণ, আত্মবিশ্লেষণ করতাই। আমি কিহান লাল করেছিলাং থাং, লাল সিদ্ধান্ত নেছিলাংগা থাং, সমাজ এহান আজি অবক্ষয়ের পথেতে যারগাতা। বারো আমি যদি নিয়া গেছিগা চুমান অইয়া থাইলেতে সংকল্প করি, ভবিষ্যতে উহান আমি টেইপাংহানাত আনতাঙাই, ও সংকল্পতা হাবি মূর্তি পাল করতাঙাই বুলিয়া। ভাষা সংস্কৃতিলো যেতাই কাম করতারা, উতাও আত্মবিশ্লেষণ করানি থকর এ সময় এহানাত যে ভাষা সংস্কৃতির সালেদে কিয়া আমি উদা গজে গজেদে গিয়া, আমারতা গভীরে না হমিয়ারগা, আজিকার শৌ কিয়া আমার সংস্কৃতিত্ত দূরে ইলাতা, কিসাদে করে আনানি। আমি নেছিলাঙ্গা সিদ্ধান্ততা চুমু ইলতা না লাল ইলতা, না আমারাং কোনো কমি থাইলতা, না কোনো উপদেশ, কোনো দেকুরানি ইলাতা। এসাদে বিশেষত আত্মবিশ্লেষণ করানি থকর। সাহিত্যলো যেতাই করতারা, উতার ভূমিকাহানতে আরাকউ নিয়াম। তানু নিজর, আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর কবি সাহিত্যিক এতাই, এতাও আত্মবিশ্লেষণ করানি থকর। কারণ মি মোর ইকরাহানাত মাতেছিলু যে কবি সাহিত্যিক এতার মূল বৈশিষ্ট্যহান ইলতাই তানু দ্রষ্টা। দূরবীক্ষণর সীমা লালয়া অসীম বিশ্বজগতর বারো অণুবীক্ষণে ধরা না পড়ের মনোজগতর অপূর্ব সৌন্দর্য তানু আকসাটে মিকুপ আহানাত নিজে দেহানি পারতারা, বারো সৃষ্টিকল্পলো, তানুর সৃষ্টিকল্পলো আমারে অবিকল দেখুয়ানি পারতারা। উহানে তানু বিশ্ববীক্ষণিক, মনোবীক্ষণিক। তানু এরে আমার সমাজ এহানর ঘটনা, দুর্ঘটনা, রীতি, নীতি তন্ন তন্ন বিশ্লেষণ করিয়া সত্যহান কিহান, মিছাহান কিহান, চুমহান কিহান, লালহান কিহান দেহানি পারতারা। আমারেও আঙুলি দেহুইয়া দেখুয়ানি পারতারা। উহানে তানু সমাজবীক্ষণিক। কবি সাহিত্যিকর মূল গুণহান তানু সত্যদ্রষ্টা। এ অসাধারণ গুণর মূল শক্তিহান সত্যনিষ্ঠা। সত্যনিষ্ঠাই অফুরন্ত সৃষ্টির প্রেরণার উৎস। এরে এহানাতেই বীক্ষণিক কবি সাহিত্যিক আগই, বৈজ্ঞানিক আগই আকতা ইতারাতা। সৃষ্টির সালেদে, জীবন সত্যর সালেদে, তানু মৃত্যু তীর্থর পদযাত্রা যিতেগা পেয়া, তানু পিঠিয়েদে কাকেই না কারতারা। কিন্তু এরে স্রষ্টা, এ পদযাত্রাহানাত স্রষ্টা কবিগো। মি করেছিতা, আগেকার মোর ইকরা আছে, মোর ওয়েবসাইটগত আছে, বাকি পত্রিকাত আছে, চানা পাক খোলা। কোনো সাহিত্য সংগঠন, সমাজ সংগঠন এ পদযাত্রাত সঙ্গী অনা নুয়ারতারা। মনেইলেও অনিয়ে নুয়ারতারা। এমনকি গরর পরিবারজনগো, মিনক বা গিরক, দ্বিয়গিও জীবনসঙ্গী বা জীবনসঙ্গিনী, এতাও অনা নুয়ারতারা। এহান স্রষ্টার একেবারে নিঃসঙ্গ আখুলা যাত্রা। কবির পরিবারজনে সংসারর দায়িত্ব নিজর মুরে লইয়া, রাতি জাগরণ করিয়া, কবিরে যতন করিয়া, প্রেরণা দিয়া, থৌতাল দিয়া, কবির সৃষ্টির পথগো থিল করে দিয়াহে পারতারাতা। সৃষ্টির যাত্রাত সঙ্গী অনা নুয়ারতারা। এ আখুলা পদযাত্রাত কবির মনেত্ত রাতিকার সিঙ্গারির সানে সাতর সৃষ্টি এতারে বিয়ান পরে লকরিয়া সমাজে বিলা দেনি, পুলকরিয়া ভবিষ্যতর প্রজন্মর সাদে যতনে থনি, বিশ্লেষণ করানি, সমালোচনা করানি, কবিরে প্রেরণা দেনি আদিহে সাহিত্য সংগঠন বারো সমাজ সংগঠনর দায়িত্বহানি বারো সীমাগিও। এসাদে সংগঠনে কবি সাহিত্যিক সৃষ্টি করানি নুয়ারতারা। আসলে তে মি মাতানি মনাসু, উপি মাতেসুতাই, নিঃসঙ্গতাই কবির জীবন সঙ্গীগো। জনারণ্যত নির্জনতাই সাহিত্য সাধনার আশ্রমহান। শিবসুন্দরর পূজার বেদিগত জীবন সত্যই আরাধ্য প্রতিমাগো। গিরিগিথানিয়ে পাকরে থাইবা, আর নিয়াম মাতেনি নাও মনাউরি, মূল কথাহান ইলতাই, হাব্বি বারাদেত্ত, এরে গরে বহেসি সময় এহানাত আমি আত্মবিশ্লেষণ করানি লাগে। গিরিগিথানি আদি আন হাব্বিও মহাভারত চেয়ার, মিও চাউরি, যেবাকা মনহানাত দ্বন্দ্ব আছিল আমার ভীষ্মদেবে, উপেইত তা গঙ্গা ইমারাং গিয়া মাত মি করলু এ সিদ্ধান্তহান, এরে কাম এহান, লালহান করলু তা না, চুমহান করলু তা? মিও, ইমাই মাতেদে নেই। মি তে হাদিয়া খালকরুরি চুম অসে, হাদিয়া বারো লাল অসে বুলিয়াও খালকরুরি। এহান চুম অইলতা না লাল অইলতা? বুলিয়া এসাদে মাতেছিলি, কিতা বুলেছিলি গঙ্গা ইমাই? গঙ্গা ইমাই মাতেছিলিতা, হে মোর পুতক দেবব্রত, আত্মবিশ্লেষণ এহানেই গঙ্গা স্নানহান। গঙ্গাহানাত আয়া পানি ধিনেইলে পাপ ককর বা এনেলেই ওয়ার নাগই। মূল গঙ্গা স্নানহান তাই আত্মবিশ্লেষণ। মোর লাল এহান মি দেহে পারানি, মোর চুম এহান দেহে পারিয়া, ঔ সংকল্পলো আগেদে যানা, এ সেই আত্মবিশ্লেষণ এহানি দিয়া পারারতা। এহানেই গঙ্গা স্নান। হান্তে আজিকার দিনে আমার সমাজ এহান হাবিগই তিলইয়া, আমি যার যারির বারাদে, যেতাদে আমি কাম করিয়ার, হাব্বিয়ে আত্মবিশ্লেষণ করি, এহানেই মোর হেইচাহান, অর্থাৎ গঙ্গা স্নান করি। এবাকা আহিক মোরে আজি খানি মাতানির কা মাতলাতা শিক্ষার বিশ্লেষণ বা শিক্ষার দিক এহানাত মাতানি। গিরিগিথানি, শিক্ষার গজেতে আগেকার বক্তায় প্রভাতও হবা করে মাতিয়া গেলগা, জবর হবা করে মাতলো। ঔতার গজে মোর খুলা বেয়ক শ্রীকান্তই একদম পারিচ্ছেদ করে আনুষ্ঠানিক, অনানুষ্ঠানিক শিক্ষার গজে মাতলো। ঔপেইত্ত পুরি আমার বনজ্ঞ, জেঠি বনজ্ঞ, এই কুমকুমিসেই, কালিনা পুরু অতি হবা করে মাতলো, এর পিছে মাতলিতা নিয়াম নাও থার। অইলেও শিক্ষাবিদ হিসাবে ঔসাদে হেইচাহান বা ঔসাদে আশাহান, খৌরাংহান, আমার বাকি শিক্ষাবিদ দুগো, ডক্টর হরেন্দ্র বারো ডক্টর মানসে মোরে মাতলাহান তি মি দিয়াক চুটি মি হারপাসু আনি মাতিং। অর্থাৎ আগে মাতিয়া গেলা আমি নাও মাত। গিরিগিথানি, কথা আহান এতাই। মি আগেও বারে বারে লেকচারে মাতেছিলু বা মরি করা তো থা থাইব পাহুরলু। শৌ আগ জরম অইতে, শৌগ সম্পদ বা সমস্যাহান অইয়া জরম নার। শৌ এতা জরম না অইতারা। সম্পদ অইয়াও জরম নাইতারা, সমস্যা অইয়াও জরম নাইতারা। গরর ইমা বাবায়, সমাজর মানুয়ে, সমাজর প্রক্রিয়া এতায়, রীতিনীতি এতায়, শৌ আগরে গর উগর, জাত উহানর, দেশ উহানর সম্পদে রূপান্তরিত করতারাতা। সম্পদহান হংকরে নুয়ারলে, শৌগ গর উগর, জাত উহানর, দেশ উহানর সমস্যাহান অইতই, হাদিত নেই। সম্পদহান কোনো কারণে যদি অনা নুয়ারের, ঔতাই লগু জাতহানর কা, সমাজহানর কা, গর উগর কা বুলিয়া সমস্যাহান অইতই অইতই। এমনকি শৌগ সময় আহানাত পিছেদে নিজেই নিজর সমস্যাহান অইতই। তার ফ্রাস্ট্রেশন এতায়, তার ব্যর্থতা এতার বড়ি এহান ইয়ে করতে করতে তা নিজেই নিজর সমস্যাহান অইতই। আসলে শৌ আগরে এসাদে সম্পদে রূপান্তরিত করানির মূল প্রক্রিয়াহান, আমার সামাজিক প্রক্রিয়াহান তাই সঠিক উচিত শিক্ষা। এপেই শিক্ষা বুলতে হুদ্দা প্রাতিষ্ঠানিক শিক্ষা নাগই, ঔতার লগে লৌকিক শিক্ষা, ঔতার লগে মাথা অর্থাৎ অপ্রাতিষ্ঠানিক শিক্ষা, যেহান আগে মাতিয়া গেলাম। ঔহান দরকার, পরিপূর্ণ মানু আগ করে পারানি। এহান ইলতাই শিক্ষার মূল উদ্দেশ্য, এ প্রক্রিয়া। ঔহান যদি নার, ঔতা অইলে সমস্যা। তে মি হাতে হাত মাতে মাতে যিতৌ, আবার উদাহরণ দিতৌ। গিরিগিথানি, আগেতে আমার শিক্ষা ব্যবস্থা গুরুকুলে অইল, অর্থাৎ অজা ঔগর ঘরে পড়ুয়াতা গিয়া থাইলাগা 10 বছর, 15 বছর থাইলা, ঔপেই অজা ঔগরাংত বিদ্যাহান হিকলা এবং গুরুমাতা ঔগরাংত বানা নুংশি ইমার পটা ঔগই মালকগ সাকয়া বানা নুংশি দিয়া রীতিনীতি এতালো তানু লৌকিক শিক্ষা ঔতাও দিল, বানা নুংশিলো সামাজিক শিক্ষা ঔতাও দিল, দায়িত্ববোধ ঔতাও দিল। এতা হাবি তানু গুরুকুলে থায়া হিকিয়া ডাঙর অয়া আয়া বারো আলথক অয়া আইলা হান্তে গুরুকুলর অজা ঔগ বারো অজার গিথানক ঔগ, গুরুমাতা ঔগ, তানুর ভূমিকাহান নিয়াম অয়া আছিল। কিন্তু আমি মেকলের, আমি যে মডেলগ এবাকা লইলাং আমার ইংরেজি শিক্ষার সময় এহানর মাঝে। ঔপেইতে কিতা অইল স্কুলে, গুরুকুলেত্ত আমি আইলাং স্কুলে। স্কুলগ গুরু অজা ঔরাং ঘরত্তও দূরেই, বারো ছাত্র ঔগর ঘরত্তও দূরেই। হাদিম এরাকে থাই। এপেইত আয়া শিক্ষক ছাত্র, এই ক্লাসহানাত আয়া শিক্ষক ঔগই বাগাইতই, এতা ছাত্র ঔগই হিকতই। কিন্তু শিক্ষক ঔগই কিতা বাগাইতই? এবাকা আস্তা স্কুল, কলেজ বা ইউনিভার্সিটিত আমি কিহান সিলেবাস এহানলো আমি বাগা দিয়ার। কিন্তু এহানাত হাবি মরেল ভ্যালুজ, নৈতিক শিক্ষা যেহান, মানু আগ পূর্ণ অইতে গেলে আর সামাজিক দায়বদ্ধতা কতিহান আমার সিলেবাসে আছে? সিলেবাসে তে পাং নেই। আমি তে এবাকাতে শিক্ষাহান মূলত অর্থকরী শিক্ষাহান, এহান করলে চাকরি পেইতে, ইঞ্জিনিয়ারিং, ডাক্তারি, এমবিএ বা এসাদে প্রফেশনাল বা পাকরানি, এগতেই নিয়াম বারাকাতিরা অইল হান্তে সমস্যাহান দেখা দিল। হান্তে এ সমস্যাহানাত কিসাদে আমার শৌ এতারে সম্পদে রূপান্তরিত করতাম এতা। গিরিগিথানি, এপেইত এরে শিক্ষা বুলিলে এরে প্রক্রিয়াহান বা প্রসেস এহানাত আগে আছিল তাই, যেহেতু সমাজহানে দায়িত্ব নিছিলাগা, লোকশিক্ষা বারো সংস্কৃতিত্ত হিকলা, হান্তে ঔপেই শিক্ষক বারো ছাত্র, এ দ্বৈগ ইলতাই ফুল পার্টিসিপেন্ট আছিল এতা। ঔয়াও ডাঙর ডাঙরি আমার সমাজত্ত লুকুলেছি, হাবি সমাজত্ত লুকুলেছি। কারণ ঘরে ইমা বাবাই শিক্ষা এতা দিলা হান্তে। কিন্তু এবাকা কিতা আছে? এ প্রক্রিয়াহানাত, শিক্ষা প্রক্রিয়াহানাত, যেহান স্কুল কলেজে আমি বাগা দিয়ার এহানাত, ফুল পার্টিসিপেন্ট হুদ্দা শিক্ষক বারো ছাত্র নাগই। ঔহানর লগে ইমা বাবাও ফুল পার্টিসিপেন্ট, ফুল্লি পার্টিসিপেট করানি লাগতই। দিনে, নিত্যিকার দিনে কিহান শৌগই পাকরলো, কিহান পাকরিয়া আইলা, না কিহান না বুঝেছে, ঔহান কিসাদে বুঝা দেনা, নিজে বুঝা দেনা নুয়ারলেও কিসাদে করে ঔহানর ব্যবস্থাহান করানি। এতা প্রক্রিয়াত ইমা বাবা তাই পার্টিসিপেট করানি লাগতই। শৌগই কিতা পাকরের হার না পেয়া থাইলে ইমা বাবাই যদি শৌগরাং এরাইতারা, ঔ শৌ আজিকার দিনে নিজর জাঙে উবানি নিয়াম চিলইতই। এতা এহানর মাঝে ইমাগর দায়িত্বহানে হাবিত্ত নিয়াম। গিরিগিথানি, শৌ আগ ডাঙরি আগ অইতে গেলেগা ডাঙর হপনহান মনহানাত থমথমানি লাগতই। কালাম, এপিজে আব্দুল কালাম গিরকে তেজপুর বিশ্ববিদ্যালয়ত যেবাকা আহেছিল, মি মোর শৌ সুমারালো, মোর জিলক ইলিনা সিংহ, ঔপেইত মোর পুতক তথাগত সিংহ, তানু কনাক অছিলা। বারো মোর গরগিথানক সুনন্দায়, আমি চারিওগিও, আমি বইয়া ঔপেই হুনলাংতা যে এপিজে আব্দুল কালাম গিরকে মাতল তাই, হপন দেখতে পয়সা না লাগে, পয়সা, কানা পয়সা না লাগে। ঔহানে হুরকাং হপন দেহানি এহান পাপ কাম আহান। এ পাপ কাম এহান হে ছাত্র তুমি না করিও। কনাকত্ত ডাঙর ডাঙর হপন দেহিও। এবার এহান ডাঙর কথা আহান মাতেছিলাং জ্ঞানী মানুগো, আমার এপিজে আব্দুল কালাম গিরক। এহানলো বারো মি মাতুরি তাই, মি বারো চিন্তা করিয়া গিয়া মাতুরিয়া তাই যে হুরকাং মন আহানাত ডাঙর হপন না চেলর। হুরকাং মন আহানাত ডাঙর হপন না চেলর। ডাঙর মনর শৌ আগ জরম দিতে গেলেগা মালক বাপকর মন, হুরকাং মনর মালক আগরাং ডাঙর মনর শৌ জরম অইয়া ঔনানি। এবাকা বিবেকানন্দর, মহাত্মা গান্ধীর, নেতাজি সুভাষচন্দ্র গাছির, তানুর জীবনী পাকরেক, তানুর জীবনে এরে মূল্যবোধ এতা আনতে তানুর ইমাগাছির অবদান কিহান আছিল, এহান হারপেইক। আসলেতে মন এহান গর্ভাবস্থাত হঙরহান। ঔহানলো গর্ভাবস্থার সময় এহানর মাঝে মালকগই হবা চিন্তা করানি, হবা কাম করানি, অর্থাৎ ঔপেইর মাঝে ধর্ম কর্ম বা স্পিরিচুয়াল ন্যায় অন্যায় এতা বারো হারৌ অইয়া থানা। হানতে এহানর লগে বারো আরাকউ কথা আছে, এহানউ মালকগর দায়িত্বহান নাগই। গর্ভবতী অছে, গারি অছে, ঔ জরম দিলি মালকগর নাগই। আস্তা পরিবার এহানর দায়িত্বহান। এ পরিবেশ এহান হংকরে দেনা। এহানাত মেধা শক্তির বিকাশর সালেদে গর্ভাবস্থাত মালকগই হবা চিন্তা বারো হবা কাম করানি লাগতই। ঠিক ঔসাদে পুষ্টির মালকগই উপযুক্ত খানিহান খেরিতে না কিতা, নাহেরিতে না কিতা, হৌরিয়কগই বা ঘরর আর মানু এতাই এহান চানা লাগতই। এহানর খেয়াল করানি লাগতই, যাতে হবা ফল আগ পেইতে গেলেগাতে আমি হবা করে মালকগরে যতন করানি লাগতই। ঔগর মনর খোরাক উতা দেনা লাগতই, দেহগর খোরাক উতা দেনা লাগতই। এপেইত মি উদাহরণ আকচুটি দিং। আমেরিকার বারো বিভিন্ন দেশর মানু এতাই গবেষণা করেছিলা। প্রায় 15 বছর গবেষক দুগই গিয়া, ইসরায়েলে গিয়া, ইহুদি এতাই, শৌ এতা কিয়া মাতিক ইন্টেলিজেন্ট অইতারাতা, তানু গবেষণা করেছিলা। ঔ গবেষণার পেপার উতা এবাকা গুগল করলেও পেইতাঙাই। ঔপেই ইহুদির মালক লোকে এতা, তানুর সংস্কৃতি এহানাত কিসাদে এহান বরাসিহান, তানু ঔপেই অবজার্ভ করেছি এবং ই করেছি। অর্থাৎ ইহুদি এতাই যেবাকা শৌগ গারিত অইরি, 3 মাহা যেবাকা অরগা শৌগ, ঔপেইত তানু মালকে করতে, এরে তানু কাজু, এরে বাদাম এতা, এতারে এতা কাঠবাদাম বুলতারা, এতা নিয়াম খৌৱেইতারা, আলমন্ড। ঔপেইত মাছর মুড়ি নিয়াম খৌৱেইতারা। ঔপেইত মালকেগ ধাপে ধাপে যত শৌগ 3 মাহা, 4 মাহা, 5 মাহা, 9.5 মাহা পেয়া যেবাকা যিতই ঔপেইত মালকেগই কঠিন কঠিন অঙ্ক করতই। পয়লা সরল অঙ্ক করতই, ঔতাত্ত খানি কঠিন অঙ্ক করতই। আস্তারে 9 মাহান অঙ্ক করতই, বিজ্ঞানর লেরিক পাকরতই, চর্চা করতই, শাস্ত্র চর্চা করতই, চিন্তা করতই। এহান তানুর সংস্কৃতি এহানাত বরা দিয়া দেছি। ঔহানে সাত ইহুদি তারা ইন্টেলিজেন্ট শৌ এতা নিয়াম অইয়া জরম অইতারাতা বুলিয়া হাবিয়ে ধারণা করতারা। এবার কথাহান এতাই, এবাকা শৌ আগরে সম্পদে রূপান্তরিত করতেগা বর্তমান শিক্ষা প্রক্রিয়া এহানাত শিক্ষা দীক্ষা নেই ইমা অইতে কিসাদে ফুল পার্টিসিপেশন করতইতা? তেই সোশ্যাল স্টাডি হানউ বাগা দিয়া নুয়ারিরি, সায়েন্স বিজ্ঞান হানউ বাগা দিয়া নুয়ারিরি, অঙ্কও বাগা দিয়া নুয়ারিরি। যদিও তামকরিয়া গেছেগা, এবাকার সিলেবাস এহানর যদি নাও পারি, হানতে মি ইমা অই মোর শৌগরে শিক্ষার প্রক্রিয়া এহানাত মি কিসাদে পার্টিসিপেট করতৌতা বুলিয়া প্রশ্ন আহান করলে, এহানর উত্তরে মি মাতানি মনে অর, উদাহরণ আকখানলো মি মাতানি মনে অর। এহান একেবারে বাস্তব। মোর মারুপাও একদম আত্মদায়ী মারুপা আছিল। ঔ মারুপা ঔ কিতাই আমি ইউনিভার্সিটিত আকসাতে তামকরলাং, বারো আকসাতে আকদিনে ডক্টরেট ডিগ্রি পেইলাং। আত্মদায়ী মারুপা। তার বেয়ক খুলাউগো, তানু দুই বেইবুনি মুনিশৌ, বেয়ক খুলাউগো ইঞ্জিনিয়ারিং তামকরিয়া, এবাকা আইআইটি গৌহাটির অধ্যাপক, অর্থাৎ ডিনগো আছে এবং প্রফেসরগো। একরুম মিতে তানুরাং যেবাকা গেলুগা, তামকরলু সময় অনার। তানু তামকরলা, মিও তামকরলু সময় অনার। গিয়া নিজর ঘরগর দেখি ভাত পানি খেইলুগা, নিজর মালকগর দেখি দেখলু, ঔ মাসিমাও। ঔপেই একদিন দেহুরিতা, তানু আলমিরা উগর মাঝে, তানু লেরিকর আলমিরাত এবাকা পাকরতারাতা আছে, আগেকার পুরানা আলমিরা হবা করে পারিচ্ছেদ করে আলমিরা উগর। তানু আগে তামকরেছি লেরিক উতা, খাতা উতা, ঠিপ ঠিপ করে পারিচ্ছেদ করে হাজিয়া থছি। মি খানি খাং লাগে আংকরলুতা। এরে পুরানা লেরিক এতাতে কিয়া তুমি এসাদে থতা বা কিয়া থতা? তে ঔপেই তানু মাতলাতা, এ লেরিক এতা হাই এবাকা নাও লাগের হাই, হ্যাঁ। কিন্তু এ লেরিক এতা হাব্বির মলাট এতা আমার ইমাই লাগা দেসেতা। স্কুলেত্ত আলহি আইলে কুনু ও যেবাকা ঠিপর, ও ঠিপ উহান ইমাই বাগে দিল। ওপেইত্ত পুরিতে লাগলে উগো ব্লেডহানলো কাপে দিয়া যতন করলো। ইমাই লেরিক এহান যতন করলো হান দেহিয়া আমিও যতন করলাং। এবং আমি লেরিক চেয়া বইলাং উপে, রাতি 12টা 1টাও বাজক, এরে ইঞ্জিনিয়ারিং তামকরলাং এতা পেয়া। ওপেইর মাঝে ইমা যত বিল আমি না ঘুমজেসি, কাদাহানার মাঝে বইয়া হুনিয়া থাইলি, অন্য কাম আহান করিয়া থাইলি। হাদি হাদি চাহা রাধে রাধে দিল। ও ইমার আতর মাঠিহান পাসে লেরিক এতা আমি বেলা নুয়ারিয়ার। এবং ইমার ও ত্যাগ ওহান, ও পার্টিসিপেশন ওহান সালেদে আজি আমি এরে অধ্যাপক অসিতা। ঠিক ওসাদে নিঙল শৌগো এমএ পাস করেসি, ইঞ্জিনিয়ারিং পাস করিয়া বিয়া শাদী অসি। এরে আনিল চাই আদর্শ মালক আগর আজি হারপানি থকর কথাহান। অর্থাৎ নিজে লেরিক বাগা দিয়া নুয়ারলেও কিসাদে আমার শিক্ষা প্রক্রিয়াহানাত পার্টিসিপেট করানি, যাতে গরে জরম অসে, নিজর পেটগত্ত জরম অসে শৌ এগো, এগর জাত এহানর, দেশ এহানর কিসাদে সম্পদগো করানি, এহানাত পার্টিসিপেট। এপেইত কথাহান আছে, হুদা ইমার য়ারি এহান দিল। ইমা ওই হাবিতা করিরি হানতে, জরম দিয়া বেলাসে হানতে কিতা বাপকতে কিতা টর্চগলো গাঙগুলাত যানা? তারতা কোনো দায়িত্ব নেই? দায়িত্ব আছে। শৌগই কিহান পাকরের, হয়তো ওহান তার অর্থনৈতিক দিক ওহান, ওপেইত যেতাত তা নুয়ারের উপে তার অজাওর ঘরে কিসাদে নিয়া ওহান বুঝা দেনা, বুঝলো কিনা, অবজারভেশন। অর্থাৎ ইমা বাবা তা সম্পূর্ণ মনহান দিয়া যেবাকা শৌগর প্রতি দৃষ্টিহান দিতে, ও শৌগর নায়া উনানি। এতার লগে এবাকা পরিপূরক টিউশন ব্যবস্থাও আছে। হাবিতা হয়তো নাও লাগের, অনেক খানি সল শৌতারতা টিউশনও দরকার অর। আর আজিকালি তে টিউশন ছাড়াও হবা করে রেজাল্ট করে না, কিন্তু টিউশন ওহানে মূলহান নাগই। শিক্ষা ওহান তা শৌগই কতিহান জ্ঞান অ্যাকোয়ার করলো, বারো ওহানর লগে ডিসিপ্লিন, ওপেইত্ত পুরিতে ডেডিকেশন, ফুল পার্টিসিপেশন, বারো লেখাপড়াত ফুল পটেনশিয়াল। অর্থাৎ সাকসেসফুল মানু আগ অইতে গেলে কতহান জিনিসর দরকার। যে কোনো কাম আহান, হুরকাঙহান হোক, যেবাকা করুরি কাম ওহানাত ফুল পটেনশিয়াললো করানি, ফুল কনসেন্ট্রেশনলো করানি, এহান দরকার। কিয়া বুললে, অনেক শৌ আছি, যেবাকা এহান কর বুললে, বা আমি নিজেও আছিলাং, আমি পিছেদে আজি মাতুরি কথাতা, আগে তো মি হারপাউতা নাগই, পিছেদে অনুধাবন করিয়ার, মিও ওসাদে হবা ছাত্র নাগই, মি মিডিওকার ছাত্র। কিন্তু সংকল্পহান আছিল হানতে। বারো মোরতা কান্থিহান জবর, চেষ্টাহান জবর, লক্ষ্যহান আকখুরুম যদি ঠিক করে বেলাউরি, এহান মি করতৌ, তাইলে মি করিয়া এরাইতৌ, এহান যাই, হয়তো টেক হোম মেসেজহান মোরাংত আজি। হানতে ওয়ালো শৌ এতা যেবাকা করতারা, লেরিক পাকর বুললে মাস্টারে হয়েছে, এই পাং শৌ অনেক আছে, এগার মুখ খুলি দিয়া ওহান করতাই। কিহান করানি, ভবিষ্যৎহান কিহান, আকতাই বারো ফাঁকি দিতারা, কিসাদে করে ফাঁকি দিত, এতা দিত। অর্থাৎ ফুল কনসেন্ট্রেশনলো, ফুল ডেডিকেশনলো, ফুল পটেনশিয়াললো, যে কামহান করি, ওহান যদি আমার অভ্যাসহানাত, আমার সংস্কৃতিহান হংকরে দিয়ার, কর্মসংস্কৃতিহান, ও তাইলে যেসাদে উন্নতি অইতই। এবাকাতে স্কুলে ওর পিছে যেতে, আজিকালি শিক্ষার ব্যবস্থাহান একেবারে চুরিতল যায়া ফৌইলগা। পয়লা গুরুকুলগত, এবাকা স্কুলে, এবাকাতে চুরিতলগত আহিল। এবারে নাঙহান কিহান দিতাং, ই-গুরুকুল বুলতাং। এ চুরিতলগত এবাকা আস্তা হবা হবা মাস্টার এতা জ্ঞান দেনার কা বুলিয়া, শৌগর ঘরর মুঙে এনার ঘরে ওর ভিতরে উবায়া বাসিয়া আছে। উবায়া বাসিয়া আছে। কিহান করতা, অর্থাৎ কিসাদে বুললেতে এরে ডিজিটাল মিডিয়া হয়। এবাকা গুগল অইলতাই আমার জ্ঞানর ভান্ডার আগো, ইনফরমেশনর ভান্ডার আগো। ইউটিউব এগো, যেহান যেবাকা আমি মনেয়ার, আমি ওহান এপিত বিসারলে পা পারিয়ার। শৌ ওই যদি কনসেপ্ট আহান ক্লিয়ার নার, তার অজা ওরাংত যদি ওহান হারপা নোয়ারের বা জানা নোয়ারের, মোবাইলহান আতহানাত আছে, গুগল কর, অথবা ইউটিউবে ও বিষয় আহানর গজে বাগা দেনা। এপেই কথা আহান আছে, এবাকা গাঙরে বা একেবারে কোনাকাঞ্চলত যেপির মাঝে লেইচন্দন নাপুর ফামুতাতো, এবাকা শৌরাতে বা গরে মোবাইল ফোন আকেহান আছে। মোবাইল ফোন এহানরে কিসাদে ব্যবহার করানি, যাতে শৌগর নেই ওহান, অভাব ওহান, অর্থাৎ হব্বা শিক্ষক আগো বা হব্বা শিক্ষার material, educational material নেই, এগোর আতে আমি মোবাইল এহানর মাধ্যমে কিসাদে ফৌকরানি বুলিয়া। আমার বর্তমান নরেন্দ্র মোদী, আমার প্রধানমন্ত্রী গিরকে কত বছর আগে তা চিন্তাহান তা প্রকাশ করেছিল। ও চিন্তা ওহানরে এবাকার টেইপাঙে রূপ দিলা, ওহানর নাঙহান স্বয়ং। অর্থাৎ স্বয়ং বুলিয়া গভর্নমেন্টর যে প্ল্যাটফর্ম আহান আছে, www.swayam.org, ওগোর মাঝে গেলে দেখতাঙাই technical, non technical যে কোনো বিষয়র গজে কোনো যদি হারপানি মনেইতারা, অর্থাৎ জ্ঞান আহরণ করানি মনেইতারা, বিনা পয়সাত, কোনো পয়সা খরচ না করিয়া, ওপে যদি কোর্স ওহান থার, কোর্স ওহান রেজিস্টার করিয়া অ্যাটেন্ড করা পারতারা। এবং ও কোর্স ওহানাত তো জ্ঞানহান লাগের বুললেতে ঠিক আছে, জ্ঞানহানর লগে সার্টিফিকেটহান যদি লাগের বুললেতে, ওপে পরীক্ষা দেনা লাগতই। পরীক্ষা ওহানরকা 1100 টাকা। তার প্রক্টরড এক্সামিনেশন, লাস্টর পরীক্ষা, বাকি হাবি ফ্রি। ওহানও 40%-র গজে ইলে তানু বারো আলথক দিতাঙাই বুলিয়া মাতেছি, কতিহান দিতারা ওহান মাতে নুয়ারতু। কিন্তু এহানি, এবং এবাকা গভর্নমেন্টে ম্যান্ডেটরি করে দেয়। আমার ইউনিভার্সিটি এতা, কলেজ এতাতে যদি শৌ আগই এ স্বয়মর কোর্স এতা করে, ও তাহলে 20% পেয়া তা এ কোর্স এতাত করে পাসে মার্ক এতা, এ ক্রেডিট গ্রেড এতা আমি অ্যাকসেপ্ট করানি লাগতই এবং আমার মার্কশিটহানাত, ক্রেডিট কার্ডহানাত ওহান ট্রান্সফার করানি লাগতই। আর ট্রান্সফার ইয়াহানাত 20% পেয়া এহান বাধ্যতামূলক এবাকা। যদি শৌ ইয়ে করে, অর্থাৎ হাব্বিকর যেহান এহান করলে নাইতই, আমি সিলেক্ট। অর্থাৎ এ স্বয়ং এহান আমার ডাঙর আন্দোলন আহান ভারতবর্ষত আরম্ভ হয়েছে। মি নিজে স্বয়মর ইয়েগো, কোঅর্ডিনেটরগো, তেজপুর ইউনিভার্সিটি। বারো তেজপুর university digital learning centre যেগো নুয়া করে হংকরলা, এসাদে ভার্চুয়াল ক্লাস কিতা কিতা কিসাদে লনা কিতা করানিকা, ইনক্লুডিং স্বয়ং বা অন্যান্য তাও আছে, ইউডেমি, কোর্সেরা, এসাদে বিভিন্ন আছে। এবাকার শৌয়ে হাব্বিয়ে হারপাসি, এতাত্ত হিকানি, এরে তার ডিজিটাল লার্নিং এহানর, digital learning centre ওগোর মি ডিরেক্টর এবাকা তেজপুর বিশ্ববিদ্যালয়, বারো স্বয়মরও কোঅর্ডিনেটর। হান্তে গিরিগিথানি এবাকা এরে ব্যবস্থাহান, এসাদে সুযোগ, এসাদে পরিবেশ, এসাদে availability of material, availability of expert teachers, subject expert আগে নেই আছিল। এবাকার শৌ এতা পেইলা। কিন্তু এতারে কিসাদে মন্থন করিয়া তানু জ্ঞান আহরণ করতারা। ওহান শৌর গজে মি যোগ দৌড়িতাই, এহান ডাঙর সুযোগ আহান আছে। এপেইতে বাগাতে আমার শৌ এতার, আমার সামাজিক দ্বন্দ্ব আহান আছে, কনফিউশন আহান আছে। ওহানাত মি জিঙ্গা। আমি ইঞ্জিনিয়ারিং বা ডাক্তারি বা professional course, management কিতা কিতি এতাত পাকরানিকা বুলিয়া আমার শৌ এতা কিসাদে প্রিপারেশন নিতারা? গিরিগিথানি কথা আহানতে মাতি, মি ইউনিভার্সিটি আগর স্কুল অফ ইঞ্জিনিয়ারিংর আটহান ইঞ্জিনিয়ারিং ডিপার্টমেন্ট মোর আন্ডারে, এত বছরর অভিজ্ঞতাত্ত মাতুরিতা। ইমে মি পরীক্ষা আহান দিয়া আসিং পেইলে পেইতৌ বুলতে কোনোদিন না হইতে। নিয়াম বছর আহান আগেত্ত, 2 বছর আগেত্ত নিজরে প্রিপেয়ার করানি লাগতো। এহানর কা বুলিয়া, কিসাদে করে এহানাত মি পেইতৌ। তাহলে কম্পিটিশন নিয়াম টাফ আছে। মেডিকেলও মাতিক, ইঞ্জিনিয়ারিংও মাতিক, বা ম্যানেজমেন্টও মাতিক, বা অন্য অন্য তত। এমনকি আজিকালি তো হুদ্দা আগেকার দেখি না, ওই যে ডাক্তার ইঞ্জিনিয়ার হইলেই হবা করে চাকরি পেইতাই, হবা করে পাই হইতে, ওহান না হয়। এবাকা আসলে সায়েন্সর যে কোনো সাবজেক্টও আজিকালি শৌ অনেক বহু বেশিরভাগ শৌ ইঞ্জিনিয়ারিং পাকরাই না ইয়া করতারা। অনেকগো আছি একেবারে সায়েন্সলো পাকরিয়া এবাকা ইংলিশ বা সোশিয়োলজিলো পাকরতারা। হাব্বি সাবজেক্টও হবা করে রেজাল্ট করলে সুরাও পেয়া ফো পারলেগা, ওহানাত কোনো প্রবলেম নেই। হান্তে এহানাত আপ্পানো হুদ্দা ডাক্তার ইঞ্জিনিয়ার যে অনাই লাগতো, এসাদে কোনো ডান্ডি নেই। বারো অনাও হাব্বি আগদে গেলে আর থক নেই। কিন্তু যেহানার কেউ জিজ্ঞা, আমি মেন্টাল প্রিপারেশন আহান শৌ এতারতা করানি লাগতো। তানু একেবারে ধ্যানহানর দেখি, সাধনার দেখি করলে গিয়া সাকসেস হইতে গিয়া তা। এপির মাঝে আমার কনফ্লিক্ট আহান দেখা দেয়। কনফ্লিক্টহানতে কিহান বুললে, আমার শৌ এতার মনহানাত বা আমি বরা দিয়ারতা, আমি তে ওবিসি না, other backward class, অনুন্নত জাতি, হান্তে তার কোটাও আছে না, হান্তে শৌতে সাধু পেতে। অর্থাৎ ওবিসির কোটা 27%। ওগো টার্গেট করিয়া যদি শৌগো নিজরে প্রিপেয়ার করের, ওগো কিতা পারে, ও পালাং, লাগপা পারিল পালাং, ও খানি গজে থনা লাগে। এখন এগোই লাগপেইতো বুললেতে ওবিসি যে মেরিট লিস্টও নাও পেইতারা, ওবিসি লিস্টও নাও পেইতারা, আগদেও নাও পেইতারা। কারণ ও মতে পরিশ্রম নাও করেছি। এহান আমারতা ভুল অর পাউরি। কারণহান ইলতাই, এবাকা মি হাদিয়া খালকরুরি। হাই আমারতা রিজার্ভেশন লাগের, এবাকা দাবিও করিয়ার, এবাকা ওবিসি আসামে নেই, আমারতা ওবিসি অনা লাগতই, এতা লাগতই, আমার শৌ মারাই চাকরি পেইতাই, এতা এতাই। মেরিট লিস্ট আনতে কিয়া নিজরে আমি ইয়ে করে নুয়ারিয়ারতা? মেরিট লিস্ট আনতে পানার কা, হাব্বির গজে অনার কা, আমারতা মেরিট নেইগো। এহানাত গিরিগিথানি খালকরিক, ব্রিটিশ টাইমে আমারে এসটি প্লেন্স দেছিলা। আমারতাই অর্জুনর বংশ, আমিতে আর্য, আমিতে কিয়া পাহাড়ি অইতাঙাইতা বুলিয়া আমি না করলাং, না লইলাং, প্রতিবাদ করিয়া না লইলাং। ওতাই বারো, ও অর্জুনর বংশ তাই, ও আর্য রকতআলা ওতাই বারো, আজি বারো কিয়া বারো অনুন্নত জাতি বুলতে মুরগন নুমিয়ালো না জিয়ারগাতা। আঘাত না করেরতা আমার শৌ এতারে? কি আমি এভারেজ মিডিওকার শৌ, হাব্বি আমার মিডিওকার শৌ বুলে খালকরিয়ারতা? বারো হুদ্দা ওবিসি নাগই। এবাকার গভর্নমেন্টে যেতা ওবিসিত না পেইতারা যেমন, বা এসসি এসটিত না পেইতারা, এতারে economically weaker section বুলে, ইডাব্লিউএস বুলিয়া, 25% reservation, extra seat দিয়া হংকরিল। আমার এতা হাব্বিতাত উত্তর admission or. আমারতা হুদ্দা ওবিসিত এপ্লাই করলে, আমি তো ওবিসি নাগই, সেন্ট্রাল ওবিসি। হান্তে ইডাব্লিউএস কোটা হতে কিয়া এপ্লাই না করিয়ার? ওবিসি অইলে নুয়ারতাঙাই, schedule caste, schedule tribe অইলে নুয়ারতাঙাই, ইডাব্লিউএস অইলে পারিয়ার। ওহানর প্রফর্মা ওহান অনলাইনে থার, ওহানর সার্টিফিকেটহান, যেসাদে OBC NCL certificate নিকালিয়া, non creamy layer সার্টিফিকেটহান। ঠিক ওসাদে ইডাব্লিউএসর স্ট্যান্ডার্ড ফরম্যাট আহান আছে, ওহানাত নিকালানি লাগতই। এবং গিরিগিথানি যেতাই অন্যান্য ইনস্টিটিউটে গিয়া সিট না পাসি, আমার মানুষ মোরে আংকরলা, ওতারে মি মাতলু। ওতা অইলে ওবিসি নাগই, জেনারেল দিয়া ইডাব্লিউএস সার্টিফিকেট নিকালিয়া করো। ও হলো বায়ো ইঞ্জিনিয়ারিং বা মোর নিজর ভাগিনগো এবাকা বায়োমেডিক্যাল ইঞ্জিনিয়ারিং পাকরিরি ইডাব্লিউএস কোটার মাঝে। ঠিক আছে, আজি যেতা হুনতারা তার মাঝে যেতা ইমা বাবা আছি, শৌ আছি, তানু রিজার্ভেশনর মাধ্যমে জানা মনিলেতে ইডাব্লিউএস বা ওবিসি, যতদিন ওবিসি না পাসি, ইডাব্লিউএস কোটা হলো আমি পারিয়ার বা পেইতাই। কিন্তু ইডাব্লিউএসও বুলিক, এসসি, এসটি, ওবিসিও বুলিক, এতা কার কার রিজার্ভেশন? এতা ইলতাই মধ্যম মানর, মিডিওকার স্টুডেন্ট উতার কা। আমার সমাজে হাব্বি মিডিওকার স্টুডেন্ট নাগই। আরতা কিতা মাতে নুয়ারতৌ। মেধা শক্তির মাঝে আমি কোন জাতহানাত্ত কুম্পেইত্ত আয়াছি, কিসাদে আয়াছি মাতে নুয়ারতৌ, কিন্তু সাংঘাতিক জেনেটিক পুল আগো, strong genetic intelligence পুল আগোত্ত আমার আপাবপাতা আয়াছি। ওহানলো যে কোনো জাতর লগে, যে কোনো মানর লগে আমি কম্পিট করে পারিয়ার। হুদ্দা সাধনা না করিয়ার, গভীরতা ফৌ নুয়ারিয়ারগা, ও মতে পরিশ্রম করে নুয়ারিয়ার, আর আমি না ফৌয়ার কথা। কিন্তু আমি মেরিটোরিয়াস স্টুডেন্ট, আমার সমাজহান আমি বুঝিয়া আছি। তানু কিন্তু এরে OBC, EWS, SC, ST কোটা, এ কোটার এগোদে নাগই। একেবারে মেডিকেলরতাও হোক, ইঞ্জিনিয়ারিংরতাও হোক, ম্যানেজমেন্টরতাও হোক, মিট আইআইএমর টপ, মেরিট লিস্টর টপে কিতা, কারণ মেরিট লিস্ট এহান হাব্বির কা ওপেন। ও ওবিসিগো বা এসসি এসটি যে মেরিট লিস্ট না থাইতাই নাই। Merit is merit. আমি ওহানাত ফৌনি লাগতই। নাইলে এরে হীনমন্যতা আহানাত আমার সমাজ এহানরে আমি শৌ এতারে আমি হীনমন্যতা আহানাত বরা দেনার দেখি অর পাউরি বুলিয়া আমি নিংকরুরি, আর বাকিতে গিরিগিথানিয়ে খালকরবা। কারণ অনেক শৌ, এমনকি মোর শৌ, নিঙল শৌ এগো, তে কোনোদিন ওবিসির কোনো ফেসিলিটি নাও পাসে এবং ওবিসি বুলিয়া নাওই করে দিয়ার। কারণ নাও পেইতই, me non creamy layer নাও পুরুরি, হান্তে জেনারেল দিয়া, মেরিট লিস্টেত্ত পেয়া গেছেগা। এবাকা মোর নিঙল শৌগো ইলেকট্রনিক্সলো এনআইটি শিলচরেত্ত বিটেক করিয়া, এরপরে American computer firm আগর মাঝে তেই 2 বছর সফটওয়্যার ইঞ্জিনিয়ার চাকরি করলো। করিয়া কম্পিউটার সায়েন্সে ইন্টারেস্টেড অইলি। কম্পিউটার সায়েন্সে গেট পরীক্ষা দিয়া, গেট স্কলারশিপ পেয়া, ওদলে এবাকা বারো তেজপুর ইউনিভার্সিটিত আয়া এবাকা এমটেক করিরি, লমনি বারো বছর আহান থাইল। বারো মোর মুনি শৌগো কম্পিউটার সায়েন্স ল্যাবেত্ত বিটেক করিয়া, তার নাঙহান তথাগত, তা এবাকা পুনার মাঝে উইপ্রো কোম্পানি প্লেসমেন্ট পেয়া চাকরি করে। অর্থাৎ মি শৌ এতা হাব্বিরে আজি ছাত্রতাই যদি এপেই হুনিয়ার হাব্বিরে মাতুরিতা যে তুমি নিজরে কমতা নাগই, আমি কমতা নাগই, আমি কমতা নাগই। না বুদ্ধিত, না শক্তি, না প্রতিযোগিতাত আমি আগরে জিঙাই নারতাই। দাব প্রতিযোগিতাহান যদি অর আমি অনাত হাব্বিরে পিঠিত বেলিয়াই না। এসাদে সংকল্প আহানলো গেলেগা আমার সমাজহান আগবাড়িয়া যিতই। এবার নাইলে তে কিহান দেহিয়ার? এবাকা এতা পারায় মেডিকেল কলেজ আছে, ইঞ্জিনিয়ারিং কলেজ আছে, আমার শৌ কয়গই পাকরতারাতা? আমার ভিতর দুগো তিনগই পাকরতারা, চারিগই পাকরতারা। ঠিক অসাদে medical college, Silchar medical college, Guwahati, কয়গই পাকরতারা? আগো দুগো। উতালো সমাজহান সামগ্রিকভাবে আগবাড়িয়া যিতাঙাইতা আজিকার একবিংশ শতিকাত? না অইতই। বাংলাদেশে বরং আমারাংত হবা করে তানু বুদ্ধিমানর কামহান করেছি পাউরি। তানু এসটি প্লিন্থর ইয়ো আহান লইয়া বহুত লসি। কিন্তু অপিতর মান শৌতারও মাতুরি, মেরিট লিস্টর কা ট্রাই করো। গিরিগিথানি, এবাকা আরাক প্রসঙ্গ আহানাত জিঙ্গা, মোরে যে বাক্কা সময় মাতানিকা মাতলাহানতে হরেন্দ্রই, না অইলগা এর বুললে মি খানি এরতৌ। এবাকা চেক আমার সমাজ ব্যবস্থাহান, ভারতীয় সমাজ ব্যবস্থাহানাত বর্ণ কাঠামো আহান আছিল। ব্রাহ্মণ, ক্ষত্রিয়, বৈশ্য, শূদ্র। এ বর্ণ কাঠামো এহান হুনানির লগে লগে আজি বারো প্রফেসর আগো ইয়া বারো বামন, ক্ষত্রিয়, বৈশ্য, শূদ্রর য়ারি দেরতাতে ঔহান না। এহান কাঠামো। এ কাঠামো এহানর ইমপ্লিমেন্টেশন ভুল অসেতা, কাস্ট সিস্টেমে গেছেগাতা। ঔহানর অর্থহান এহান নাগই যে কাঠামো, এবার কাঠামো এহানরে আরাক অর্থ আহানলো গিয়া আমি কিসাদে আমার শৌ এতারে, আমার সামাজিক সংস্থা এতারে, আমার দেশ এহানরে কিসাদে উন্নতি করে পারতাঙাই, ঔহানাত্ত আত্মবিশ্লেষণ আহান, বিশ্লেষণ আহান করানি পারিয়ার। অর্থাৎ এরে ব্রাহ্মণ, ক্ষত্রিয়, বৈশ্য, শূদ্র এতা মানুরে ভাগ করেসিতা না। কর্মলো এফিসিয়েন্সি, অর্থাৎ মি এহানরে ইন্টারপ্রিট করানি, আগেও মাতেছিলু কোনো ফাম আহানাত, যে এ চারি জাতর মানু এতানি বা চারি ধরনর মানু এতানি কোনো জাত আহান, কোনো দেশ আহান পালনি নুয়ারতাই। এহান বিভিন্ন মুনি ঋষিও মাতিয়া গেছিগা, এবাকার আধুনিক মানু মাততারা। অর্থাৎ এপেই ব্রাহ্মণ মানে আমার বামুন এতা নাগই। ব্রাহ্মণ মানে মেধা শক্তি। এহান অইলতাই ইন্ডিয়ান পাওয়ার স্ট্রাকচারহান। অর্থাৎ সমাজে সোশ্যাল পাওয়ার স্ট্রাকচারহান। অর্থাৎ বামুন মানে মেধা শক্তি। মেধা শক্তি, অপি ক্ষত্রিয় মানে বাহু শক্তি, বাহুবল, অপিত বৈশ্য মানে অর্থবল, অপিত শূদ্র মানে একেবারে কর্মবল। এরে চারিহান বল যদি মজবুত অর, উতাইলে গিয়া দেশ আহান গিয়া পালরগাতা। কিয়া বুললেতে ইন্টেলেকচুয়াল বা মেধা শক্তি যদি ওই পথে অইতই, বা আর ক্ষত্রিয় যদি নেইলেতে আকতিপাত হাবি মারে যাইতই, মানু তাই ইয়ে করতই। বা আর রূপা পয়সা নেইলে আজিকালি কোনো দেশর কোনো মূল্য নেই। ঔসাদে আর কর্ম ওয়ার্ক ফোর্স এহান যদি নেইতারা, ঠিক ঔসাদে আমার সামাজিক সংস্থাগো যদি মূর্তি পালনি লাগে, ও তাহলে এ চারিগো খুঁটি থানা লাগতই। অর্থাৎ কাঠামোহান ও সংস্থাও চলেইতরা উতার রাং মেধা শক্তি থানা লাগতই। অবিত্যপুরি কম্পিটিশনে জিঙানির কা, কম্পিটিশনে বা সরকারর লগে বা অন্যান্য অপশক্তির লগে যুদ্ধ করানির কা বুলিয়া সামর্থ্য থানা লাগতই, বাহুবল থানা লাগতই। অবিত্যপুরিতে অর্থবল থানা লাগতই। রূপা পয়সা নেইলেও সংস্থা কোনো কাম নেই। অবিত্যপুরিতে হাবিত্ত না কাম করানির ওয়ার্ক ফোর্স আহান থানা লাগতই। ঠিক ঔসাদে আজিকার শৌ আগো বারো এতা যদি নেই অয়, অর্থাৎ সংস্থা যদি হুদ্দা মেধা শক্তি আছে, বা নেই, অর্থবলও নেই, ও তাহলে বারাকাতিরে ইয়া, বৌবরণে বাগেছে, মালঠেপগো পারাইয়া তেরচিয়া থাইতই। ঠিক ঔসাদে হুদ্দা মেধা বা বাহুবল আছে, বা কর্মবল আছে, কিন্তু মেধাবল নেই, ও তাহলে উগো ঔসাদে বারাকাতিরে আইতই। ঠিক ঔসাদে আমার শৌ আগো যদি আজিকার একবিংশ শতিকাত তা যদি সাকসেসফুল মানু আগো যদি অনা মনার, ও তাইলে এ চারিহানর পাওয়ার, এ গুণ এহান তার ভিতরে থানা লাগতই। অর্থাৎ তারাং মেধা শক্তি যতহান থানা লাগতই, ঔহানর লগে কম্পিটিশন, এবাকার যুগ এহান কম্পিটিটিভ যুগহান। ক্ষত্রিয় মানে যুদ্ধ করানি কা নাগই। অর্থাৎ সুস্থভাবে নীতির ভিতরে থাইয়া কম্পিটিশনে জিঙানির, দাপ এহানাত জিঙানির কা বুলিয়া তারাং ক্ষত্রিয় শক্তি থানা লাগতই। অপিত্যপুরি আজিকালি রূপা পয়সা নেইলে, রূপা পয়সার যদি funding agency, funding source যদি নেই অর, শৌ আগো আজি ডাঙর ইঞ্জিনিয়ার আগো, ডাক্তার আগো বা যে কোনো ইয়া ইয়া লুকুলে পারতই তে। নিজর নেই হইতে পারে, নিজর সমাজ ঔহানরতা ফান্ডিং, ফান্ডর সাপোর্ট আহান, ক্রাউড সোর্সিংএত্ত বালা, যেগত্ত বালা থানা লাগতই। সরকারর অর্থাৎ ফান্ড পজিশন, অর্থাৎ তার ধনশক্তি তারতা থানাই লাগতই শৌগরতা, ঔগর সাপোর্টে। এবং শৌগরতা হাবিত্ত ডাঙর ইয়ান হার্ড ওয়ার্ক। তারাং কঠোর পরিশ্রম করানির ক্ষমতা ঔহান থানা লাগতই, ক্ষমতা ঔহান নেইলে অর্জন করানি লাগতই। নাইলে আজিকার দুনিয়াত সাকসেসফুল শৌ অইয়া তা কোনোদিন উবা অনি নুয়ারতই। হানতে হাই আমিতে শৌ আগরে doctor, engineer, MBA, কিতা কিতি হংকরলাং। ঔহানে কিতা শিক্ষাহান, ঔহানে কিতা সম্পূর্ণ আমার আদর্শ শৌ আগ অইলতা? সমাজ এহান এবাকা আমি বুজন এতা, যেতা মোরতাও 60 বছর বয়স। এতা আইজিপি, তানুর হাতে এরা দিয়া সমাজ এহান আরাকউ ঙাল অইতই, পাল অইতইতা? অর্থাৎ এহানে আসলে যে সম্পূর্ণ পূর্ণ ব্যক্তি আগ সৃষ্টি করানি হয়তো নাও পারতই এবাকার আনুষ্ঠানিক ইয়েতাত। ঔহানরকা বুলিয়া আমার কিহানতে করানি লাগতই? পূর্ণ ব্যক্তি আগ অইলেহে ঔহান সমাজর সম্পদ আহান অইতই। অর্থাৎ সমাজ এহানর চিরি আহানে, এ চিরি এহানরাং আমি হ্যান্ড ওভার করে দিয়া গিয়া পারিয়ার তা। ঔ তাইলেহে সমাজ এহানর বিকাশ অইতই নাই। হানতে ঔহানতে কিসাদে? নিজর ভাষা, সাহিত্য, সংস্কৃতি গভীরে, গভীরে একেবারে লুহানাত গিয়া মানুগরতা, মানুগর ব্যক্তিগর মারা ফৌনি লাগতই। আমার শৌ এতা যদি নিজর ইমাঠারহান না জানতারা, নিজর সাহিত্যহান, নিজর সংস্কৃতিহান যদি হার না পেইতারা, ঔতা গজে গজে থাইতারা, ঔ কোনোদিন আমার সমাজর সম্পদগো নাও অইতই। বা ডরপেইল মাচাক অইতই, ঔরাং এরা দিয়া যানাও ডরপেইল মাচাক অইতই। অর্থাৎ আমারতা শৌগ যদি হংকরতে গেলে একদম খুঁটি লিঙাইলে মারাও ভিতরে যানা লাগতই। এহানাত মি উদাহরণ আহান সবসময় দেউরি। যেতারতা মারাও তলহানাত না যারগা, ঔতা নিয়াম উচ গাছ না অর। ঠিক ঔসাদে বটখংনাং যার চেক। আমার শৌ এতা প্রত্যেক খংনাং যার সাদে অনা লাগতই। মারাগো গভীরে যানা লাগতই। ভাষা, সাহিত্য, সংস্কৃতি, নিজর সংস্কৃতি, ভারতীয় সংস্কৃতির মূল একদম ভিতরগো ফৌনি লাগতই। ভিতরগো ফৌইলে ঔপেইত্ত রস আসুলিয়া, তা যেবাকা ডাঙর অইতই, ঔপেইত তার উচ্চতা ঔহান অতি গজে ডাঙর অইতই, বিরাট রূপ আহানলো তা খংনাং যার অইয়া থাইতই, যত বৌ বরন আহক, ইয়ে আহক, তারে হিলানি ক্ষমতা নেই। কিন্তু যদি এবাকা তারতা যদি ডাক্তারগো অইল, ইঞ্জিনিয়ারগো অইল, আইআইটিত্ত পাস করলো বা ইঞ্জিনিয়ারিংত্ত পাস করলো, মেডিকেল কলেজত্ত পাস করলো, কিন্তু যদি তার ভাষা সাহিত্য সংস্কৃতির প্রতি, নিজর ভাষা সাহিত্য সংস্কৃতি বা ভারতীয় সংস্কৃতির গভীরে যানা না হারপাসে, হার না পার, উতাইলেতে, উগতে কিহান অইতই? এপেই মি উদাহরণ আহান মি দেউরিতা। খংনাং যার মাতলু, উতা বেশিরভাগই এবাকা উতাই জার্মানি। আমার এ শিক্ষা ব্যবস্থাহানে আদে আইত বইয়া বইয়া ঘরে খালকরুরি, আত্মবিশ্লেষণ করুরি। এরে 26-30 বছর এহান মি এরে ইঞ্জিনিয়ার এতা লিখালো বেঙ্গালুরে, ইয়ত 1000, 2000, 3000 মোর ছাত্র এবাকা আস্তা পৃথিবীগর মাঝে সফটওয়্যার ইঞ্জিনিয়ার। মিতে জার্মানির দিয়াল হংকরলুতা না কিতা? কিয়া বুললে তানু না নিজর ঠারহান পারতারা, না সংস্কৃতিহান পারতারা, না ইয়ে। কি জার্মানি মাতুরি কারণ আহান ইলতাই, জার্মানি এতারে গিরিগিথানি চেক। জার্মানি এতার পাতা উতা আসাং পা, চেইতে একদম তাজা, ঔপেইত ডাঙর বট্টলা, ঔপেইত ফুলাও থার, ঔ ফুলও চেইতে কতি হবা। কিন্তু মারাও আছে। কিন্তু মারাও মাটিহানলো তার কোনো সংস্পর্শ নেই। এই পানি এহানাত বাহে বাহে থার। এবারার বৌহান জবর অইলে উবরাদে যারগা, হবরার বৌহান জবর অইলে উবরাদে লইয়া আইতারা। এসাদে মারাও নেই, মারাও বাহিয়া আছে জার্মানির দলতা। এতাই সমাজ আহান হংকরে পারতাইতা, এতাই আমার ভবিষ্যৎহান, জাতহানর ভবিষ্যৎহান পারতাইতা। চিন্তা করে, আজি বিশ্লেষণ করে। জার্মানি এতা কিয়া বুললেতে ডাঙর বেতন আহান পেইতারা, হবা হবাতা খেইতারা হানতে থমথম করিয়া রাঙা অইয়া আসাংপা অইতারা। কিন্তু জাত আহানর সম্পদ অপারতারাতা। জাত আহানরে দরিয়া থনার মতো মজবুত বৌ বরণেত্ত আগ করিল তানুর ক্ষমতা আছে, বা ঔ আমি ক্ষমতা দিয়া পারেছিতা, ইমা বাবাতাই নিজর ভাষা, সাহিত্য, সংস্কৃতিত আমি তানুরে কনাকত্ত হিকাইলাংতা, যে তাতে তানু নিজেত্ত পুরি মারাগই, নিজে বিসারা বিসারা রূপ গিয়া ফৌ পড়েসে। মি চাউরি তাতে আমার সমাজ এহান এবাকা জার্মানির দল আগো বুঝে যারগা। আমার সমাজ বুলতে হুদ্দা আমার সমাজ নাগই, আমার ভারতর সমাজ এহান হাবি, ভারতীয় সংস্কৃতি কিতা এতার লগে কোনো সম্পর্ক নেই। মি নিজেই নাগই, মি নিজে খানি আহান পারলু সাদে নাগই। অর্থাৎ আমি হাবি এবাকা জার্মানির দল। এতারাংত সমাজে কিহান আশা করতাই, কিহান আমারাং শিলকরিয়া যিতাই, আমার ভবিষ্যৎ সমাজ। মি তো আধার দেহুরি। ওয়াল্ল গিরিগিথানি, শৌরে যেবাকা হংকরিয়ার, ঔপেইত তানুরে মারাও মজবুত করে নিজর ভাষা, সাহিত্য, সংস্কৃতির মাটি এহানাত গাড়ে দিয়া দি। হুদ্দা মারা অইলে না অইতই। গিরিগিথানি, বটখুন্না যা ডাঙর গাছ এতাই কুঙ্গুদে গছহানাত কিহান থার? গছহানাত বেলিহান থারতা। সূর্য, সূর্য কিগর প্রতীকগ? সূর্যগ ফিলসফির প্রতীকগ, দর্শনর প্রতীকগ। সূর্য বুলতে স্পিরিচুয়ালিটির প্রতীকগ। বেলিহানরে চেয়া, বেলিহানর উগদে সবসময় থাইলে নীতিজ্ঞান শৌ এতারাং থাইতই। এহান ইলতাই প্রতীকী বিশ্লেষণহান। অর্থাৎ ফিলসফি কিয়া বুললো দা? ইঞ্জিনিয়ার অই বারো, কম্পিউটার সায়েন্সর ইঞ্জিনিয়ার প্রফেসর অই বারো ফিলসফি য়ারি দের। সায়েন্স বারো ফিলসফি আকতা নাগই। ফিলসফি, ফিলসফি, আমি সায়েন্সর মানু, আমি ইঞ্জিনিয়ারিংর মানু, আমি ম্যানেজমেন্টর মানু, ফিলসফি লগে আমার কিতা সম্পর্ক? গিরিগিথানি, এসাদে কথা তা আমিও মাতেছিলাং, মাতিয়ার, যেবাকা ফলেও কাঁচা, উবাকা এসাদে কথা। খানিক করে বাটি কইতি, উবি খানি নরম আহান। বারো যেবাকা একেবারে মজের ডিল ডিল করে রূপে। ও ইঞ্জিনিয়ারগো হোক, ডাক্তারগো হোক, যে প্রফেশনরগো হোক, এরে স্পিরিচুয়ালিটি এহান বা ফিলসফি এহানাত তা আহেরগো। এহানাত তো আমি নিউটনর বা আইনস্টাইনর কথাও পাকরি, গিরিগিথানির পাকরে থাই এবং আইনস্টাইন বারো রবীন্দ্রনাথর তানুর সংলাপ ওহান। বারো এহানর উদাহরণ আরাক আহান দেনা মনাউরি। আমার সমাজ এহানাত, আর আমার দেশ এহানাত, এপিজে আব্দুল কালাম ইলতাই হাবিত্তর ডাঙর সায়েন্টিস্ট, আমার রাষ্ট্রপতিও আছে। তার দেখি সায়েন্টিস্ট খুব কম আছে। মিতে দেহেছু, মি তিন চারিগো সাথে বিখ্যাত সায়েন্টিস্টর লগে কাম করেছু, রাষ্ট্রপতি অইতেও পাছিল তিন চারিগো। নোবেল পুরস্কার পাসে সায়েন্টিস্টও পাছিল। এতা যেবাকা জ্ঞান এহান পূর্ণ অইতারা হবে, তানুর ভিতরে খৌরাং এহান, তিরাসা আহান আমার ফিলসফি। এহান এপিজে আব্দুল কালামরাং হমাছিল। এহান কুম্পেই পেইতাঙাই বুললে গিরিগিথানি, আমার তা লেরিক আহান লেখেছে, মাই experience with spiritualism. অর্থাৎ তা ধর্মমতে মুসলমানগো অইলেও তা নিয়াম আকর্ষিত আছিল। তা আমার উপরে কিতা বুলতারা অঙ্কর ধাম না কিতা, দিল্লিতেও আছে, রাজস্থানও আছে, ও মহারাজ ওরাং প্রতি আকর্ষিত আছিল এবং ওরাং গুরু বরণ করিয়া দীক্ষা লছে। ওহান ট্রান্সেন্ডেন্স তার লেরিক ওহানাত আছে। এবং তারাং দীক্ষা লনার সময় ওহানর মাঝে তা মাতেছিল, মোরতা কিসাদে পরিবর্তন আহান মি অনুভব করুরি। মি তার মিশাতে নাটক মানু নাই। মি গিরক ওর আতহানাত যেবাকা মোরে ধরের বা মোর লগে টটরা হবে, মি আরাক ইয়ান পাউরি, মি তারাং দীক্ষা লনা মনাউরি। দাদা, মি মুসলমান অই, কলাল থকরতা বুলিয়া তা আংকরেছিল তার জেঠা বেয়করে। জেঠা বেয়ক কতি উচ্চ মার্গ। হা তি মনহানে দাদা হাবি আকতা না। মনহান তি যদি ওহানাত শান্তি পার এবং ওহানাত জ্ঞান পার, কিয়া না করতি তা? গিয়া দীক্ষা লছে। হানতে এরে জিনিস এহান, স্পিরিচুয়ালিটি বা ফিলসফি। এহান সায়েন্স এহানতে, আমি যদি মাতিয়ার জ্ঞানর সেট এহান ইনফাইনাইট সেট হান। এহানর একেবারে হুরকাং সাবসেট আহান। ওহান ইলতাই বিজ্ঞানর জ্ঞান, জ্ঞান বিজ্ঞান, বিজ্ঞান বা প্রযুক্তির জ্ঞান এহান। অর্থাৎ এ সাবসেট এহান মেম্বারগো অইতে গেলে আমারতা তথ্য প্রমাণলো যেবাকা জ্ঞান ওহানরে আমি ভেরিফাই করতাঙাই, ইনফরমেশন ওহান, এহানাত অর্থাৎ। এহানর অর্থহান এহান নাগই যে এহানর দুয়ার যেতা আছে, ইনফাইনাইট সেট ওহানর মেম্বার। ওতা জ্ঞান নাগই, ওহান আমি অন্তত এবাকা আমি মাতে নাও পারি আর। হানতে কথাহান আখান কথা। আমি গিরিগিথানির প্রমাণ আহান দিং। ইকোনমিক্সও অক, বিজ্ঞানে ফিজিক্সলো অক, কেমিস্ট্রিলো অক, ইঞ্জিনিয়ারিংলো অক, ম্যানেজমেন্ট লোক যেবাকা ডক্টরেট করতারা, কিহান দিতারা ডিগ্রিহান? Doctor of Philosophy, Doctor of Management নাও মাততারা, doctor of computer science নাও মাততারা, doctor of philosophy বুলতারা। কিয়া? বুলে যত জ্ঞান আমি পেয়ার, এতা হাব্বির মূল গুরিগতা হেতাই ফিলসফি। ফিলসফি শব্দগর এটিমোলজিক্যাল মিনিংহান যে ফিলো হান ল্যাটিন ওয়ার্ড, মি যেহান হারপাসু, হয়তো লালইতেও পারে, ঔহান বিচার করিয়া চেইবাং, বা চেইবাং ভেরিফাই করিয়া। ফিলো শব্দ বুলতে ল্যাটিন ওয়ার্ড লাভ। সোফিয়াগো বুলতে গ্রিক মাইথোলজির আমার নলেজর, জ্ঞানর দেবীগো, যেসাদে আমার সরস্বতী। Love for knowledge. হানতে হাব্বি জ্ঞান কেন্দ্র বুলতে ফিলসফি। ঔহানর ব্রাঞ্চ, শাখা প্রশাখা বুলতে এহান। এবাকা তাতে মাতলু, কিন্তু আমি সমাজ এহানাত তো যেতা ডাঙর ডাঙরিয়া লুকুলিয়া যিতারা, বৈজ্ঞানিক অইতারা, ইঞ্জিনিয়ার অইতারা, আইআইটিত অইয়া আইআইটি প্রফেসর অইতারা, আইআইটি পাকরিয়া ডাঙর অইতারা, হাইহান। আমি তানুরে লো গর্ব করিয়ার, কারণ অইলতাই তানু আমার নাং এহানরে, আমার জাতহানর নাং এহানরে, বিষ্ণুপ্রিয়া মণিপুরী যে আমার বিষ্ণুপ্রিয়া নাং এহানরে, বা পরিবার ঔহানর নাং এহানরে, তানু আরাক হায়ার অরবিট আগর মাঝে নিয়া যিতারা, আমার পরিচয় এহান হাবিয়ে হারপেইতারা, আমি গর্ব করিয়ার। কিন্তু সমাজ এহানে এক্সপেকটেশনহান, খৌরাংহান করিয়ারতাই, হেইচাহান করিয়ারতাই, তানু সমাজহানরে, যে সমাজহানাত্ত তানু উঠিয়া গেছিগা, যে গাঙহানাত্ত তানু ডাঙর অইয়া গেছিগা, ঔ গাঙহানর প্রতিদান কিতা দিলা? এহানলো বিচার অইতই। সমাজর দৃষ্টিকোণেত্ত তানুর অবদান বিচার করানি অইতই। তানু নিজর নিজর ক্ষেত্র ডাঙর অবদান করিয়া ঔ সমাজ ঔহানর, ঔ শিক্ষিত সমাজ ঔহানর, ঔ সোসাইটি এহানর তানু নাং করেছিগা। কিন্তু আমার লেইরাপার সমাজ এহান, যেহানাত্ত তানু ডাঙর অইছিগা, এহানাত প্রতিদান কিহান দিলা? এহানও এবাকা আমি আত্মবিশ্লেষণ করানি লাগে। অর্থাৎ যেতা আজি হুনতারা গিরিগিথানি এতা হাবিও বুদ্ধিমান, হাবিও শিক্ষিত, মরাংতও জিঙে শিক্ষিত, মরাংতও জিঙে জ্ঞানী। কিন্তু আজি আত্মবিশ্লেষণ করি, মি জরম অসু গাঙ ঔহানাত, মি জরম অসু জাত ঔহানাত, মি কিতা দিলু? যেহানলো মোর আত্মতৃপ্তি আর মি পানা পারুরি মরানির আগে। এহান বিশ্লেষণ করানি থকর। গিরিগিথানি, এহান মিউ খালকরেছিলু। মিউ খালকরিয়া বন্ধর সময় মি যে পাঠশালাত পাকরিয়া আইছিলু আবার ঔ শৌতা এবাকা মোর ইচে গিথানক শান্তি। তেই বাগাদিরি রিটায়ারমেন্টর পিছে আর দিনে তুই শৌতারে বাগাদিরি। ঔতারে মি বাগাদিরিগা, যেহানি পারিলু ঔহান মাতুরি। ঔপে মি চাউরি আর কি। কতিহান মেধা শক্তি আছে, কতিহান আশা হপন আছে তানুরাহি। হানতে এতারে আমি কিসাদে আমি গিয়া ভবিষ্যৎহান উজ্জ্বল দেখুয়ানি, এহানি এবাকা আমারতা চিন্তা করানি থকর। মি বহুত বছর আগে মডেল আগ দেছিলু। আস্তা সমাজহানরে তে আমি আকদিনে শিক্ষিত করে নুয়ারতাঙাই। হানতে me model আগ মি করেছিলুতাই। যেহান যে গাঙ গাঙেত্ত যেতা মেট্রিক হবা করে পাস করেছি, ঔতাত্ত বাছিয়া 10গো, 20গো বা 30গো আহানরে গৌহাটির মাঝে আমি কোচিং দেনার ব্যবস্থা আহান করি, থানার ব্যবস্থা, থানা খানার ব্যবস্থা, বোর্ডিংর ব্যবস্থা আহান করি, বারো কোচিং সেন্টার আছে ঔতা আগত হয়তো তানুর রাস্তা ব্যাচ আহান হিসাবে বরা দিক, বা আমার নিজরতাও দলা সবে science, physics, chemistry, maths বাগাইতারা কোচিং সেন্টার তানু আরাক আমার এতারও বাগা দেখা। কিন্তু ঔতাইলে 2 বছর পিছেদে শৌ এতা, শৌ নেয়া যাতে সরকারি engineering college like NIT, IIT এতাত বা বাকি সরকারি ইঞ্জিনিয়ারিং কলেজ এতাত বা মেডিকেল কলেজ এতাত পানা। এহান যেসাদে আমার বিহারর যে গিরক আগ আছিল, ঔ গিরক ঔ তার নিজে এসাদে করেছিল, 30গো শৌলো সুপার 30 বুলিয়া। ঔ গিরক ঔর লগে মি টটরাছিলু। তা মাতলো মনেইলে হাব্বিও করে পারতারা, নাইলে আলোচনা বিবেচনা করে এরতারা। মিতে করলু, যে কোনো মানু হয়, যে কোনো ফাম আহানাত করে পারতারা বুলেছিল। ঔ গিরক ঔর লগে টটরে আমি হারপেইলু এহান ফিজিবল। হানতে আমার গৌহাটিত যেবাকা বিএমডিসি ইয়ে করলো, চেয়ারম্যান গিরক ঔ ডাহিছিল আর এ প্রস্তাব এহান দিয়েছিল। 2 বছর পিছেদে যদি 30গো করে করে আমার ডাক্তারি, ইঞ্জিনিয়ার বা ম্যানেজমেন্ট বা অন্যতাও পারলা, আমারতা যদি নিকুলতারা, 5 বছরে জাতহানত পুরা পরিবর্তন আহান, আন্দোলন আহান আইতই। হবা পেয়া থাকাতেও দিছিলা, কিন্তু কামেতে আকতাম না বই। ঔপেইত গুয়াহাটিত যেতা বাসিন্দা আছি, তানুরেও মি, তানুর লগে আলোচনা করেছিলু। কিন্তু আমারতা আমি আজিও বলা এরে আলোচনাতা করিয়ার। এতা কিসাদে গিয়া, এতা it will be transformed to reality বা যে এনাতা আউটকামহান কিহান অইতই, মিতে অমাটিক আশা নাও দেহরি। আমি হুনিয়া নুংশি পেইলাং, হয়তো আহান দুহান কথাতা নুঙেই লাগিল, আমি ঔমতে কাম করতাঙাই, হায়হান। কিন্তু এসাদে সামগ্রিক, আসলে আমারতা লিডারশিপরও অভাব, আর আমার সাহসরও অভাব। আমার যেতা মানু যেতা সমাজর কাম করানি মনেয়ার। মি কথাহান দেখিলু তাই যে শৌ এতা আমি যেতা এপি টিউশন 30গো করে ইয়ে করতাঙাই এতা সৈনায়া পানা, এবং হাব্বিতে লিরা না হয় নাই। ও ইমাও-তাই দিয়া পারতারা তা আছে, কিন্তু তানু থানার ফাম নেই, বা নিঙল শৌ আয়া থাইতইগা, এগর সিকিউরিটিহান কিহান। এহানরতা দিলে তানু দিতাই পয়সা। বারো দুগো যেতা বা পাঁচগো যেতা লিরা শৌ, যেতাই মেধাবী শৌ কিন্তু তানু ইয়ে করে নুয়ারতারা। ঔতারে আমি আকি আকি করে স্পন্সর করিক, অ্যাডপ্ট করিক, এ 2 বছরর কা বুলিয়া বা ইয়র কা বুলিয়া। ফাইন্যান্সিয়ালি আমি সলভেন্ট মানুতা যদি 10-12গর সাদে অ্যাডপ্ট করিয়ার, তাহলে তো প্রবলেমহান সলভ অর। আমি ঔহান মি য়ারিহানাতেই থাইল, বাস্তবেতে নাও আহিল, এবং আজি মাতুরি কারণহান এবাকার ইয়াং জেনারেশনে মি নিয়াম আশার মিঙালহান মি প্রায় দেহুরি, কারণ তানু যেতা আমার আত্মপরিচয় রক্ষার সালেদে যেতা করতারা দিনে রাতে কাম করতারা, হয়তো তানু ডিরেকশনহান না পেইতারা, সাজেশন না পেইতারা, ঔহানলো হয়তো করে নুয়ারতারা, তানু যদি নিংকরতারা, তানু করে পারতাই বুলিয়া মি মাতলু। এবাকাতে মি আমার টটারানি নাও যিঙগা, কথাহান বারো রিপিট, ঔহান ইলতাই পয়লা কথাহান, আমারতা কিহান করানি থকর। আমারতা এবাকা, এরে কতদিন এহান, হাব্বি দিকেত্ত বারো মাতুরি যে আমি আত্মবিশ্লেষণ করানি থকর। আমি আসলেতে আত্মবিশ্লেষণর মাধ্যমে গঙ্গা স্নান করানি লাগে। ঔতাইলে সমাজ এহান বারো পবিত্র অইতই, বারো হবা অয়া, বারো থমথম অইতই। নাইলে তো অবক্ষয় এহান, যেহান আরাক 50 বছরে আমার সমাজহানাত আইতই বুলিয়া আমি ডরপেয়ার। এহান বন্ধ করানির ক্ষমতা নেই। It will transit to another state. It will not have resilience to the present state বা প্রিভিয়াস স্টেট। ঔহানতে একদম প্রায় শিওরহান। এবাকা আমার ভবিষ্যৎ এহান বিশ্লেষণ করলে গিরিগিথানি সবসময় আমি দেখিয়ারতা আমার জাতে না যতহান আছে, এহানর একেবারে অপূর্ব জাত আহান, সমাজ আহান হংকরানির সম্ভাবনা অতহানি আছে। যেসাদে জনসংখ্যার দিক দিয়া পার্সিয়ান এতা এবাকা জনসংখ্যা প্রায় 50-60 হাজার, কিন্তু তানু আস্তা ভারতবর্ষর হাবি দিকে তানু পালইয়া আছে। ঠিক ঔসাদে জাত আহান আমি হংকরে নুয়ারিয়ারতা। কিন্তু আমারতা নুঙেই পাদিল, নেই অইতই, ভবিষ্যতেও নেই অইতই। সংগ্রাম এহানেই আমার আসলেতে আমার ভবিষ্যৎহান। আমি সংগ্রাম করিয়া যানাই লাগতই, সংঘর্ষ করিয়া যানা লাগতই। এহান কিন্তু আমি আর এহানাত আমার শৌ এতারে নুঙেইপা আহানাত থ নুয়ারতাঙাই। এবং থনাও থক নেই। নুঙেইপা আহানাত থাইলে আটেলপা অইতাই, কুরিয়া অইতাই, বুদ্ধি লৌসিং মাং অইতাই। এহানও হয়। সংঘর্ষ করলে অইলতাই একেবারে দাঁড়িয়া থার ঠিক সহায় সবসময় বুদ্ধিমত্তি, মেধা শক্তি, মাতিক জেতা শক্তি, ইয়ে থারতা। হান্তে এবার গিরিগিথানি, আমি এপেই উদাহরণ আহানলো লমকরি। উদাহরণ এহান আগেও মোর ইকরা আহান আছিল, ঔরে ফরাসি দেশর পথে পথে বুলে ভ্রমণ কাহিনী আহান, ঔহানাত ইকরেছিলুহান, যে আমার জীবন এহান যদি আমি হিকানি লাগেরতা, আমার সমাজ এহানে ফুটবল খেলা আহানাত তো। ফুটবল খেলা আহানাত গোলপোস্টগো মুঙহানাত আছে, গোলগো ঠিক আছে। জাংহানাত বলগো আয়া পড়িলগা। বলগলো গোলপোস্টগর ঔদে যিতেগা। যদি কোনো আগই বাধা নাত্রা, এমনকি গোলকিপারও যদি হাতে করে শেষিয়া উবায়া থা, ঔতাইলে 100হান গোল দিয়াও কোনো কানা নেই, কোনো আনন্দ নেই, কোনো কানা নেই। বারো গোলপোস্টগদে বলগলো যিতেগা, আস্তায় বিরোধী পক্ষর 11গো যদি আয়া সব দিয়া নেনার কা বুলিয়া চেষ্টা করতারা, ঔতার লগে সংঘর্ষ করিয়া, সংগ্রাম করিয়া যদি জীবনে আগ্গো গোল যদি আমি দিয়া পারিয়ার প্রত্যেকগই, ঔতাইলে ঔ আনন্দহানর দিকে আনন্দ নেই। আসলেতে মি উপেই মাতানি মনাসু তাই, যে সংগ্রামর ডাকগত্তই আমারতা লুকুলের জীবনর পুংলেল। সংগ্রাম, সংগ্রাম এহান আমারতা, আমার জীবনে, আমার প্রত্যেকগর ব্যক্তিগত জীবনে, আমার যে সামাজিক জীবনে সংগ্রাম করিয়া যানাই লাগতই এবং সংগ্রামত্তই আমি আনন্দ উপভোগ করা আর দুঃখ নাগই। অর্থাৎ মি ধন্যবাদ দেনা মনে করিতা, যেতা বিরোধিতা করতারা। মি এহান মোর লেরিকেত্ত পাসুহান নাগই, মোর জীবনর অভিজ্ঞতাত্ত পুরি নিখা খালকরিয়া, যেহান মোর নিজর জীবনত্ত পুরিও করেসু, কারণ প্রত্যেক দিন মি সংগ্রাম করুরি। আকখুলা অয়া ইউনিভার্সিটিত আসু হান্তে সংগ্রাম করানি লাগে। বারো জীবন এহান সংগ্রাম করিয়া আহেসু হান। হান্তে ওয়াল্ল মাতুরিতা। বিরোধী যেবাকা উবাইতারা, ওই মি হারৌ অউরি। কিয়া বুললে তে মোরতা এবাকা হারৌর মাতেক আহান আরে, এতারে জিঙিয়া মি কিসাদে জিতৌগাতা বুলিয়া, গোল পোস্ট পেয়া জিতৌগাতা। এহান তাই, হাবিও শৌ যেতা হুনতারা আজিকার দিনে, বিশেষ করে ছাত্র শৌ, তানু এহানাত্ত যদি প্রেরণা আহান পেইতারা, উতাইলে মি জবর হারৌ অইতৌ আজিকার এরে বক্তব্য চুটিত্ত। এবং লমিলগা কথাহান ইলতাই, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া জাত আহান হিসাবে আত্মপরিচয়ল মুর ঠিক দিয়া পালইতে গেলেগা আমারতা গুণ কতহান সামাজিকভাবে, ব্যক্তিগতভাবে থানা লাগতই। এবং ওহানি কম্প্রোমাইজ অইলে নাইতই। ওহান ইলতাই সত্যনিষ্ঠা, স্বাভিমান, আত্মবিশ্বাস, কর্তব্যনিষ্ঠা, এসাদে গুণ কতহানর আমি অধিকারী অনা লাগতই। এহান নাইলে বারো ডিসিপ্লিন, এতা যদি নাই আর বারো প্রফেশনালিজম, যে কোনো কাম আহান প্রফেশনালিজম। এহান ছাড়া আধুনিক যুগে আবেগলো, এতালো আমি পালন নুয়ারতাঙাই। এরে গুণ এতা থানা লাগতই। বারো সত্যনিষ্ঠাহান ইলতাই একেবারে ফাউন্ডেশনহান। এহান যদি নেয়র সমাজ ওহান, জাত ওহান পালয়া উন্নানি। ইমে এসুটি মাতিয়া মি এবে বিদায় লইলু।